My name is James. Today we're going to learn on UGC Paper 1. So the Paper 1 is going to be on teaching aptitude. So we'll be learning on this teaching aptitude and we'll cover many things from here and that'll be much fun. So do follow. Alright, we'll be seeing about different sort of things. So we'll be seeing about teaching aptitude, research aptitude, comprehensive and communication, mathematical reasoning and aptitude, logical reasoning, data interpretation, ICT, PDE, and also higher education, and few other papers. Okay, so the first topic is going to be teaching aptitude. Alright, the first thing we'll be starting here is from the teaching aptitude. So the few things that we'll be covering here is about education, the basic elements and the teaching, the concepts, objectives, and learning methodologies, that is called MUR, memory, understanding, and reflexive characteristics, and also learner's characteristics, and also factors affecting this teaching methods, and also methods of teaching, and teaching support system, and finally evaluation systems. See, the thing that you need to remember here is the entire program will be like very good. One thing you need to focus is the questions will be somewhat priorly. They are a little bit, you know, similar. So the first thing we need to know is the concept. If we could know the concept well, we could counter it and we could get the concept and we can do great things. Okay, let us see what exactly we can do it over here. Okay, so the thing we want to see about is education. So what exactly can we know about the education? Education is all about the word. Education is widely, has wide meaning and it is difficult to define in precise terms. I think I want to choose not like the education, NTA. National Testing Agency. So, exam pattern prakaram, there are different sort of things like education theeskunna, teaching theeskunna, learning theeskunna, anything. Okay, if you take anything, this is the objectives of education is to learning. Okay, but it's not for teaching. Okay, teaching is only the way and matter, and atla gante is to make students learn, but then it is not the only way. Okay, teaching anedi it facilitates the facilitator for learning. Okay, so try to remember this and let us go with Swami Vivekananda's statement. Itla cheppadu emante, education as the manifestation of perfection already in man. Okay, and Aristotle had said like this, creation of a sound mind in a sound body. So Heinrich Anovadel cheppadu emante, education is the natural, harmonious and progressive development of man's innate power. Powers. Okay, when cheptunnarante they are asking also this anamata evaru em chepparani, they could give like education as the manifestation of perfection already in man. Evaru rasara, evaru chepparu? Swami Vivekananda, Aristotle, Heinrich, Mahatma Gandhi. You need to write it as Swami Vivekananda. So the definition means each human being has immense power, nature, okay, inborn talent, prathi okkadiki oka manchi talent untadi. So let us make use of it. So, next thing is John Dewey defines education as the power by which man is able to control his environment and fulfill his possibilities. According to Froebel in Chipparante, education is a process by which the child develops his inner potential. Okay, inner potential ne pondalante Froebel cheppinaplo. Okay, so it's about the external environment anamata. The process of education is to expand the life of the individual in order to participate in its all pervading spirit, which manifests and realizes itself in through the whole universe. Okay, so major philosophies and approaches for the education. So philosophy is a chala pad subject andulane manaki aims untai, objectives untai, curriculum untadi, teaching methodology untadi, methods untai, teacher gurinchi untadi, text books gurinchi untadi, discipline untadi. But what we're going to see in this is simple anamata. So asalu what exactly you can learn from the basics. Okay, so let us see one by one over chuddam. So yeah, the first thing is three basics of education. Education anedi decide ane etla edante moodu question. Okate entante enduku, why, how, elaga, what, enti. Okay, here the question why anedi chaala important anamata, asli enduku. Okay, this is where the philosophy, the how is decided by the psychology and what is decided by the bagutichukondi ikkada how anedi psychology me, let me use a little bit black,
హౌ అనేది సైకాలజీ మీద డిపెండ్ అయి ఉంటుంది అండ్ వాట్ అనేది సోషల్ నీడ్స్ మీద డిపెండ్ అయి ఉంటుంది ఇఫ్ యూ ఆర్ సోషియాలజిస్ట్ యూ బి అండర్స్టాండింగ్ దిస్ అండ్ హెన్స్ ఎడ్యుకేషన్ ఈస్ బేస్డ్ ఆన్ ది బేసిక్స్ ఆఫ్ ఫిలాసఫీ ఫిలాసికల్ అండ్ సైకలాజికల్ అండ్ సోషల్ బేసిస్ చాలా డిఫరెంట్ టైప్స్ ఫిలాసఫీస్ ఉంటాయి అండ్ సమ్ ఆఫ్ ది ఇంపార్టెంట్ ఫిలాసఫీస్ ఆఫ్ ఎడ్యుకేషన్ ఇక్కడ మనం పెట్టడం జరిగింది సో సెకండ్ థింగ్ ఏంటంటే ఐడియలిజం ఓకే ఐడియలిజం మనకు తెలిసి ఉంటుంది ఐడియలిజం అంటే ఐడియల్గా ఉంటాం కదా సో మైండ్ కానీ సెల్ఫ్ అనేది యాక్చువల్గా స్పిరిచువలిజం అనమాట సో ద యూనివర్సల్ మైండ్ ఆర్ గాడ్ ఈ సెంట్రల్ ఈస్ అండర్స్టాండ్ ది వరల్డ్ సో గాడ్ అనేది క్రియేషన్కి అంటే సృష్టికి నాలెడ్జ్కి స్పిరిట్కి అండ్ దెన్ ఫర్ ద మైండ్ కాన్స్టిట్యూట్ రియాలిటీ అనమాట సో వాల్యూస్ ఆర్ అబ్సల్యూట్ వాల్యూస్ అనేవి వెరీ ఇంపార్టెంట్ మనం సోషాలజీస్ కానీ ఎవరైనా గుర్తించుకోవాలి అబ్సల్యూట్ ఎటర్నల్ అన్చేంజింగ్ ఇవి మనం గుర్తుండాలి ఓకే సో సో ద థింగ్ వీ నీట్ రిమెంబర్ అవర్ హియర్ ఇస్ ఇక్కడ మనకి ఫ్రోబెల్ గురించి కాంట్ గురించి ప్లాటో గురించి స్వామి దయానంద గురించి వివేకానంద గురించి శ్రీ అరోబింద ప్రపోజ్ చేసేది ఏంటంటే ఐడియలిజం అనమాట అది గుర్తించుకోండి ఎదుర్కొండి ఆస్తం క్వశ్చన్ సో లెట్స్ కమ్ టు ది ఐడియలిజం చూసాం న్యాచురలిజం చూద్దాం ఏంద్ర న్యాచురలిజం అంటే పేరున న్యాచురల్ కాంట్రరీ టు ఐడియలిజం కాకుండా న్యాచురలిజం అనేది సైకాలజీ ఏంటంటే బిలీవ్ దట్ నేచర్ అలోన్ రిప్రజెంట్ ది ఎంటైర్ రియాలిటీ నేచరే మొత్తం అంటే సృష్టి అంటే మొత్తం రియాలిటీ చూపిస్తుంది ఓకే అండ్ దెన్ కమింగ్ టు ది హ్యూమన్ లైఫ్ ఈస్ ఎ పార్ట్ ఆఫ్ నేచర్ ఇట్ ఈస్ ఏ సెల్ఫ్ సఫిషియంట్ ఎంటిటీ హ్యావింగ్ ఇట్స్ ఓన్ న్యాచురల్ మ్యాటర్ సో మెయిన్గా ఆన్ మ్యాటర్ ఈస్ ఆన్ మ్యాటర్ అండ్ ది ఫిజికల్ వరల్డ్ ఉన్నది అనమాట ఇట్ డస్ నాట్ బిలీవ్ ఇన్ స్పిరిచువాలిటీ అండ్ స్పిరిచువలిజం సుమారు నాస్తికల్లో ఉంటారు అనమాట సో అవర్ సెన్సెస్ ఇన్ ది గేట్ వే ఆఫ్ టు నాలెడ్జ్ అండ్ నేచర్ ఈస్ ది సోర్స్ ఆఫ్ ఆల్ నాలెడ్జ్ సో మైండ్ గురించి అడగచ్చు ఓకే సో ఇది ప్రపోజ్ ఎక్కువ చేసేవాళ్ళు టాగోర్ ఓకే రూసెల్లో అండ్ హెర్బర్ట్ స్పెన్సర్ ఇది బాగా గుర్తుంచుకోండి ఎందుకంటే ఎక్కువ దీని మీద క్వశ్చన్ అడిగారు లాస్ట్ ఇయర్ సో జస్ట్ ట్రై టు రిమెంబర్ దిస్ ఎలా ఇస్తారంటే ఐ బి జస్ట్ సేయింగ్ హియర్ ఒక టేబుల్లో ఇస్తారు టేబుల్లో ఇచ్చి పేర్లు ఇస్తారనమాట లైక్ ఎగ్జాంపుల్ చెప్తున్నా ఫోర్బెల్ టాగోర్ రుసోలి అండ్ దెన్ కాంట్ ఇలా నలుగురు పేర్లు ఇచ్చాం కదా ఇక్కడ థియరీస్ రాస్తారనమాట ఏబిసిడి అని చెప్పి సో ఈ వర్క్ ఈ ఎఫ్ ఇస్తారు ఇక్కడ ఫోర్ ఉంటే ఇక్కడ సుమారు సిక్స్ ఇస్తారనమాట సో వర్క్ మనం మ్యాచింగ్ చేయాలి మనకు ఇప్పుడు ఒకవేళ తెలిసింది అనుకో సి ది బెస్ట్ థింగ్ అబౌట్ మ్యాచింగ్స్ ఏంటంటే ఇఫ్ యూ కుడ్ నో సంథింగ్ అబౌట్ దిస్ గైస్ ఒకవేళ నాకు టాగూర్ తెలుసు టాగూర్ అనేవాడు న్యాచురలిజం నమ్ముతాడు ఫ్రోబెల్ అనేవాడు ఐడియలిజం నమ్ముతాడు అని తెలిస్తే చాలు ఐ కెన్ గో త్రూ ఇట్ రైట్ సో అదే ర్యాపోలోని వీ కెన్ గో అనమాట సో లెట్ అస్ గో అండ్ ప్రాగ్మటిజం ప్రాగ్మటిజం అనేది బేసికల్గా ఒక గ్రీక్ వర్డ్ అనమాట ఏంటంటే ప్రాక్టీస్ కానీ యాక్షన్ కానీ అనమాట హియర్ ద కీ వర్డ్ ఈస్ యుటిలిటీ వెదర్ వాట్ ఎవర్ ఈస్ యూస్ఫుల్ ఇన్ ఈస్ గుడ్ అండ్ వాట్ ఎవర్ ఈస్ గుడ్ ఈస్ యూస్ఫుల్ బాగుంది కదా ఏదైతే మంచిదో అది మనకి యూస్ఫుల్ అవుతుంది ఏదైతే యూస్ఫుల్ మంచిది అవుతుంది ఓకే ఇదేంటంటే ప్రాక్టివిజం అనేది ఎక్కువ దేని మీద ఫోకస్ చేస్తుంటే యాక్టివిటీ అనమాట డూయింగ్ అసలు ఏం చేస్తున్నాం అన్నది మీద మీద దీని యొక్క మెయిన్ వాల్యూస్ అనేది డిపెండ్ అయి ఉంటుంది సో ట్రూత్ అనేది is created during the course of experience okay humans are active beings vilike endante manam problem solve chese ability untadi logical thinking untadi experiment scientific methods kuda untayi so the main ga ikkada pragmatism lone man main ga chusina vallaithe John Dewey Kilpatrick Mead anamata okay baga gurtukondi chaala simple ide pragmatism okay next comes the very important థింగ్ కన్స్ట్రక్టివిజం ఓకే కన్స్ట్రక్టివిజం అంటే పేరు అని ఉంది కన్స్ట్రక్షన్ కదా సో ద లెర్నర్ యాక్టివ్లీ కన్స్ట్రక్ట్స్ నాలెడ్జ్ ఓకే బెస్ట్ ఎగ్జాంపుల్ జీన్ ఒకడేను జిఎస్ బ్రూనర్ ఒకటే అది ఏంటన్నారంటే లెర్నింగ్ ఇన్వాల్వ్స్ అండ్ యాక్టివ్ ప్రాసెసింగ్ ఆఫ్ ఇన్ఫర్మేషన్ అండ్ దట్ ఈచ్ ఇండివిజువల్ యాక్టివిటీ ఆర్గనైజెస్ అండ్ కన్స్ట్రక్ట్స్ నాలెడ్జ్ ఫర్ ఇట్ సెల్ఫ్ సో ఎడ్యుకేషన్ సైకాలజీ ఏమని నమ్ముతుంది అంటే డెవలప్మెంట్ స్టేజెస్ నమ్ముతుంది అనమాట డెవలప్మెంటల్ స్టేజెస్ సో ఈ యొక్క వ్యక్తి పేరు జీన్ చూసాం కదా ఇదేంటంటే లెర్నింగ్లో బేసిక్గా మనం గుర్తించుకోవాల్సింది ఒకటి అకామిడేషన్ ఇంకోటి అసిమిలేషన్ ఏంటంటే
accommodation as animation. So a learner develop new scheme through accommodation. Okay, so okay, accommodation and estimation. Which one next comes the humanism? Okay, humanism and theater, it is reasonable for balance of our in life. Regards humans as the center and measure of all activities, humanism believes in the interests and welfare of all the human beings. Okay, pratyoka manushulyoka welfare gane valyoka ishtala gane nammede humanism anamata. So మెయిన్ గా దీనికి ఏంటి నమ్ముతుంది అంటే కోఆపరేషన్ ఒకటి, మ్యూచువల్ టాలరెన్స్ ఒకటి, సోషల్ అండర్స్టాండింగ్ ఒకటి. నెక్స్ట్ కమ్స్ ది రేషనలిజం. అసలు రేషనలిజం అంటే మనం రాడికల్ అంటాం కదా, రాడికల్ రాడిషన్స్. సో రేషనలిజం ఏంటంటే దర్ ఇస్ సిగ్నిఫికెంట్ వే ఇన్ విచ్ అవర్ కాన్సెప్ట్స్ అండ్ నాలెడ్జ్ ఆర్ గెయిన్డ్ ఇండిపెండెంట్లీ ఆఫ్ సెన్స్ ఎక్స్పీరియన్స్ అనమాట. సో నెక్స్ట్ కమ్స్ ది ఎంపిరిసిస్ట్. ఓకే, ఎంపిరిసిస్ట్ అంటే దిస్ క్లెయిమ్ దట్ ది సెన్స్ ఆఫ్ ఎక్స్పీరియన్స్ ఇస్ ది ultimate source of all our concepts and knowledge. So manaki em kavalarante experience peru undu kada experience ane experience kavale. So even if you go out anywhere they will asking mostly about this experience. So let us go to next, existentialism. So undala. Okay, it is a psychological and a philosophy and emphasizes on individual existence, freedom and choice. సో మెయిన్గా దీని మీద ఎంఫసిస్ చేస్తుందంటే యునిక్గా ఐసోలేటెడ్గా ఓకే ఇండివిజువల్ ఎక్స్పీరియన్స్ని హోస్టాలిటీగా చూస్తుంది అనమాట. సో నెక్స్ట్ కమ్స్ ది బిహేవియరిజం. ఓకే, బిహేవియరిజం చూద్దాం. బిహేవియరిజం చెప్తున్నాం కదా, సో వీఆర్ లెర్నింగ్ అబౌట్ బిహేవియరిజం. అసలు ఎలాంటి బిహేవియర్ ఉంది కదా, సో లెర్న్ ఇస్ ఎ ప్యాసివ్ ఆర్గానిజం అనమాట, హూ మే బి కండిషన్ టు లెర్న్ న్యూ బిహేవియర్. సో రెండు రకాలు ఉంటాయి. ఒకటి ఏంటంటే ఇది ఎవరు చెప్పారంటే ఈఎల్ థార్న్డైక్ అనేవాడు చెప్పాడు అనమాట. ఒకటి ఏంటంటే లా ఆఫ్ ఎక్సర్సైజ్, లా ఆఫ్ ఎఫెక్ట్. ఎక్సర్సైజ్ ఏంటంటే మనం ఎక్సర్సైజ్ చేస్తూ ఉంటాం ఎప్పుడు కదా, ఎక్సర్సైజ్ ఏం చేస్తూ ఉంటాం, రెస్పాన్స్ వుడ్ స్ట్రెంగ్త్ చేసినప్పుడు మనకి బాండ్ అనేది డెవలప్ అవుతుంది. అప్పుడు స్టిమ్యులస్ అనేది రెస్పాన్స్ మీద డిపెండ్ అయ్యేది లా ఆఫ్ ఎక్స్పీరియన్స్ అనమాట, ఎక్సర్సైజ్ అనమాట. ఓకేనా? సో ఇంకో మాటలు చెప్పాలంటే ప్రాక్టీస్ మీన్స్ మేక్స్ ఎ మ్యాన్ పర్ఫెక్ట్, దాన్ని లా ఆఫ్ ఎక్స్పీరియన్స్ అంటాం, ఎక్సర్సైజ్ అంటాం. సో నెక్స్ట్ కమ్స్ ది లా ఆఫ్ ఎఫెక్ట్. ఎఫెక్ట్ అంటే రెయిన్ఫోర్స్మెంట్ పనిష్మెంట్ అనమాట. సో ప్లెజర్స్ అండ్ పెయిన్స్ రిజల్టింగ్ ఫ్రమ్ ప్రీవియస్ బిహేవియర్ ఇదే డిసైడ్ అవుతుంది అనమాట, ఏమిటి ఆఫ్ ఫ్యూచర్ బిహేవియర్ మీద. ఓకే, సో లెట్ అస్ గో విత్ ఫైనల్ థింగ్ ఇస్ కాల్డ్ గెస్టాల్ట్ సైకాలజీ. ఓకే, గెస్టాల్ట్ సైకాలజీ ఏంటంటే, సో ఇది ఏంటంటే నేను అంటుందంటే ఇట్ బిలీవ్స్ దట్ ది హోల్ ఈస్ గ్రేటర్ దెన్ ది సమ్ ఆఫ్ ఇట్ పార్ట్. హోల్ అనేది మోర్ దాన్ని సమ్ ఆఫ్, చిన్నగా సమ్ అనమాట. ఒకటి ఎగ్జాంపుల్ తీసుకుందాం. ఒక మనిషి తీసుకుంటే అందులో సెల్స్ ఉంటాయి కదా, సెల్స్ ఉంటాయి, టిష్యూస్ ఉంటాయి, ఆర్గాన్స్ ఉంటాయి, సిస్టమ్స్ ఉంటాయి. బట్ ది సమ్ ఆఫ్ ఆల్ దిస్ కాంపనెంట్స్ ఈస్ గ్రేటర్ దెన్ ది సమ్ ఆఫ్ వన్ ఇట్స్ పార్ట్. ఇప్పుడు సెల్స్ తీసుకున్నా, టిష్యూస్ తీసుకున్న, ఆర్గాన్స్ తీసుకున్న, ఇవన్నీ సిస్టమ్స్ ఉంటాయి పెద్దే కదా, అది అనమాట. జిస్టాల్ట్ ఏంటంటే జిస్టాల్ సైకాలజీలోని సిగ్నిఫికెన్స్ ఆఫ్ పర్సెప్షన్ గురించి. ఓకే, సో చెప్పడం జరిగింది అనమాట. సో మనం చూసినట్లయితే ఇట్ ఆల్సో షోడ్ దట్
Complex learning need not occur gradually through lengthy practice, but may develop through insight anamata. సో మనం గుర్తించుకోవడం జరుగుతుంది. సో ఫైనల్ గా ఒక ఫిలాసఫీ చూద్దాం. ఇది చూసుకున్న వెంటనే వీ కెన్ గో టు ది కాన్సెప్ట్స్. అసలు ఏంటి కాన్సెప్ట్స్ ఉన్నాయి అని చూద్దాం. ఓకే, కాన్సెప్ట్స్ రాకముందు జస్ట్ చూద్దాం లాస్ట్. ఓకే, ఎలిసిట్ ఫిలాసఫీ అనమాట. అసలు ఎలిసిట్ ఫిలాసఫీ అంటే ఎలిసిటిజం, ఎలిసిటిక్స్. ఓకే, ఇస్ నథింగ్ బట్ ది ఫ్యూజన్ ఆఫ్ నాలెడ్జ్ ఫ్రమ్ ఆల్ సోర్సెస్. సో ఇది ఏంటంటే పెక్యులర్ టైప్ ఆఫ్ ఎడ్యుకేషన్ ఫిలాసఫీ విచ్ కంబైన్స్ ఆల్ గుడ్ ఐడియాస్ and principles from various philosophies anamata. Anni good ideas ni teeskuni principles kuda teeskuni various philosophies nunchi teedam jarugutundi anamata. So jar chudandi, there are many more philosophies of education. Each of the philosophies have its contributions. Vaadiki oka contributions vaadutunnayi. They got its own limitations. Not a single philosophy is complete in itself. Idi kuda full kaad anamata. So ఆల్సో ఏ సింగిల్ ఫిలాసఫీ కెనాట్ బి అప్లైడ్ సక్సెస్ఫుల్లీ. ఒకటి తీసుకొని మనం చేస్తాం అంటే నో కదా. సో బికాస్ ద హోల్ వరల్డ్ అండ్ ఇట్స్ వాల్యూస్ ఆర్ కంటిన్యూస్లీ మారుతూ ఉన్నాయి కదా. సో దీని బట్టి వీ కెనాట్ డిపెండ్ ఆన్ వన్ థింగ్. మనం డిఫరెంట్ వాటిని మనం చేసుకుంటూ ఉండాలన్నమాట. సో లెట్ అస్ సీ ఇంపార్టెంట్ కాన్సెప్ట్స్ ఇన్ ఎడ్యుకేషన్ అండ్ ఇట్స్ ప్రొపనెంట్స్. ఓకే, ఇవే చూసుకుని సరిపోద్ది. సో జస్ట్ ట్రై టు మేబీ టేక్ ఏ స్క్రీన్ షాట్ ఆఫ్ దిస్. చాలా ఈజీగా ఉంటుంది, ఒకరు గుర్తించుకోండి. సో బేసికల్గా ఎట్లా వెళ్తామంటే, లెట్ అస్ గో ఫ్రమ్ స్టార్ట్. మనందరం మహాత్మా గాంధీ తెలుసు కదా. సో అండ్ దెన్ రవీంద్రనాథ్ ఠాగూర్ తెలుసు, అరబింద తెలుసు, సర్దార్ సర్వేపల్లి రాధాకృష్ణ తెలుసు, కృష్ణమూర్తి, జాన్ డేవి, మరియా, ఓకే, అండ్ ఫ్రోబెల్ అండ్ రిసల్. ఓకే, ఇదంతా మనకు తెలిసే ఉంటుంది. సో లెట్ అస్ సీ వాట్ ఎగ్జాక్ట్లీ దే హ్యాడ్ given the concept. First concept anedi Mahatma Gandhi. Mandaram Mahatma Gandhi telusu, baagu gurtuchukondi. This guy had given basic education, ante vartha education system icharu anamata. He had this concept. And second thing is Rabindranath Tagore. So itne em icharu ante, learning to take place in nature and from nature. Okay, nature, naturalism kada Tagore atma. Okay, gurtuchukondi nature. And then third thing, then Aurobindo em cheppadu ante, integral education cheppadu. Integral education. And then comes the Sarvepalli Radhakrishna. Okay, Krishna ne em chepparante, focus on spiritual aspects of Indian philosophy. Manandu telusu Sarvepalli Radhakrishnan teacher ani cheptaru kada. So ekku teachers em namtaru, spiritual aspects namtaru. So try to remember, it's a Indian philosophy of spiritual aspect anamata. Next, Krishnamurti. So Krishnamurti manandu telusu ikku munde untaru Krishnamurti. So education to transform హ్యూమన్ మైండ్ అనమాట. నెక్స్ట్ కమ్స్ ది ఎక్స్పెరిమెంటల్ లెర్నింగ్. ఎవరు ఇచ్చారు? జాన్ డివి. ఎక్స్పెరిమెంటల్ లెర్నింగ్ ఎక్కువ జాన్ ఇంద్రా ఒకళ్ళు జాన్ అన్నారు. చూడండి, జాన్ అంటే ఎక్కువ యూ నో ఇట్ రైట్. సో ఎక్కువ యూరోప్ అనుకుంటాం కదా. సో దే డూ ఎక్స్పెరిమెంట్స్ ఎక్కువ మోస్ట్ ఆఫ్ టైమ్. సో ట్రై టు రిమెంబర్ ఇట్ ఇన్ దిస్ వే. సో మరియా, సో షీ హ్యాడ్ ప్రపోజ్ కాన్సెప్ట్ కాల్ సెల్ఫ్ ఎడ్యుకేషన్ త్రూ డెవలప్మెంట్ ఆఫ్ ఇండివిజువాలిటీ. ఓకే, నెక్స్ట్ కమ్స్ ది ఫ్రోబెల్ ఏం చెప్పారంటే, కిండర్ గార్డెన్ ఫోకస్ ఆన్ సెల్ఫ్ యాక్టివిటీ, క్రియేటివిటీనెస్ అండ్ సోషల్ కోఆపరేషన్. ఫైనల్గా రిజల్ట్ ఏం చెప్పారంటే, నో ఫార్మల్ లెర్నింగ్ నేచర్ ఈస్ ది ఓన్లీ టీచర్. ఓకే, దిస్ ఇస్ ద ఫ్యూ కాన్సెప్ట్స్ అండ్ మెయిన్ ప్రాంప్ట్స్. ఓకే, సో లెట్ అస్ గో విత్ ది ఫార్మ్స్ ఆఫ్ ఎడ్యుకేషన్. సో వాట్ ఆర్ ఫార్మ్స్ ఆఫ్ ఎడ్యుకేషన్? సో మెయిన్గా దేర్ ఆర్ త్రీ ఫార్మ్స్ ఆఫ్ ఎడ్యుకేషన్ అనమాట. సో ఫస్ట్ ఫార్మ్ ఏంటంటే ఫార్మల్, సెకండ్ ది ఇన్ఫార్మల్, థర్డ్ ది నాన్ ఫార్మల్. ఫస్ట్ లెట్ అస్ సీ వాట్ ఈస్ ఫార్మల్ అండ్ లెట్ అస్ గో విత్ ది రెస్ట్ టు. సో ఫార్మల్ ఎడ్యుకేషన్ అంటే పేర్లో ఉంది. ఇట్స్ సేయింగ్ దట్ ఫార్మల్ ఎడ్యుకేషన్. సో అంటే ప్రీ ప్లాన్ అనమాట. అసలు ఏం చెప్తున్నాం అంత ముందుగానే డిసైడ్ అవుతాం, ఆర్గనైజ్డ్ అయి ఉంటాయి. అండ్ దెన్ ఆల్సో స్పెసిఫిక్ ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్ అనమాట, అంటే స్కూల్స్ కానీ, కాలేజెస్ కానీ, యూనివర్సిటీస్ కానీ. ఓకే, ఒక మంచి కరికులం తోటి ఉంటుంది అనమాట. సో క్వాలిఫైడ్ టీచర్స్ ఉంటారు, ట్రైన్ టీచర్స్ ఉంటారు, ఫార్మల్ ఎడ్యుకేషన్ ఉంటుంది. అండ్ డిఫరెంట్ లెవెల్స్ అంటే ప్రైమరీ కానీ, ఓకే, మిడిల్ కానీ, సెకండరీ కానీ, హైయర్ సెకండరీ కానీ, గ్రాడ్యుయేట్ కానీ, పోస్ట్ గ్రాడ్యుయేట్ కానీ, డాక్టర్, అన్ని వరుసగా ఉంటాయి అనమాట. సో రైట్ నా మనకి కొత్తగా ఎడ్యుకేషన్ వచ్చింది, ఇట్స్ కాల్డ్ న్యూ ఎడ్యుకేషన్ పాలసీ. దీని మీద కొంచెం చూస్తాం. సో ట్రై టు సీ మనకి బిట్స్ కూడా దీని మీద రావచ్చు, లెట్ సీ. అండ్ సెకండ్ థింగ్ ఇస్ ఇన్ఫార్మల్ ఎడ్యుకేషన్. అదే పేర్లో ఉంది కదా, ఇన్ఫార్మల్ ఎడ్యుకేషన్. ఇన్ఫార్మల్ ఎడ్యుకేషన్ అంటే ఏంటి? ఏంద్రా అంటే, అప్పుడు జార్జ్ సంత్యానా,
A child educated only at school is an uneducated child. Amply reflects upon the importance of informed education. Okay, so మీకు అర్థం ఏంటంటే సో ఇన్ఫార్మ్డ్ ఎడ్యుకేషన్ అనేది అసలు ప్రీ ప్లాన్డ్ అసలు ఏమి ఉండదు అంటే ఎట్లాగంటే ఏదో చెప్పేస్తున్నాం ఇండైరెక్ట్ అంటే స్పాంటేనియస్ గా చెప్పేస్తారు అన్నమాట సో డే టు డే యాక్టివిటీస్ ఎక్స్పీరియన్సెస్ లివింగ్ ఇన్ ఫ్యామిలీ కమ్యూనిటీ కమ్యూనిటీలో మనం చిన్నప్పుడు ఉంటాం తల్లిదండ్రులు ఉంటాం సో దే విల్ బి సేయింగ్ సంథింగ్ కదా సో అది వింటే మనకు వస్తుంది సో Pestalozzi, ఈ ఒక దాన్ని నమ్మేవాడు కూడా ఉన్నాడు కూడా బిలీవ్డ్ పేరెంట్స్ ఆర్ ద ఫస్ట్ ఇన్ఫార్మల్ టీచర్స్ ఆఫ్ ఎవ్రీ మ్యాన్ ఆర్ ఉమెన్ ఫ్యామిలీ ఎన్విరాన్మెంట్ ఇస్ ది ఫస్ట్ లెర్నింగ్ ఆపర్చునిటీ ఆర్ ఎన్విరాన్మెంట్ ఓకే సో ఇన్ఫార్మల్ ఎడ్యుకేషన్ కి మంచి ఎగ్జాంపుల్ ఏంటంటే ఫ్యామిలీ పేరెంట్స్ అనమాట నెక్స్ట్ కమ్స్ ది నాన్ ఫార్మల్ ఎడ్యుకేషన్ సో జాగ్రత్త చూడండి ఇట్ ఈస్ నాట్ ఇన్ఫార్మల్ బట్ ఇట్స్ ఏ నాన్ ఫార్మల్ నాన్ ఫార్మల్ ఎడ్యుకేషన్ అంటే ఎడ్యుకేషన్ అనేది లైఫ్ లాంగ్ ప్రాసెస్ అనమాట సో ఇట్ ఈస్ ఇంటిగ్రేటెడ్ విత్ లైఫ్ అండ్ వర్క్ గుర్తుంచుకోండి It falls within the formal and informal types of education. It is flexible type. It is intentional, incidental, and given outside the formal system of system and matter. So it is consciously and deliberately planned and matter, organized and systematically implemented. Bond gada. Consciously and deliberately planned, organized and systematically implemented. It is an open system of education without rigid rules, regulations. Let us see, put it down this way. Rules on the regulations on the fixed ages on the stages on the time schedule on the social or adult education, distance education, even you know, non formal and matter. So, distance education can be like a lot. So, main gecko, I may just know, manam, net trust on them, but many of us don't go. Kada? Education and at the distance, they're trying to distance matter. సో ఈ మూడు టైప్స్ ఆల్రెడీ త్రీ మేబీ ఫార్మల్ ఆర్ ఇన్ఫార్మల్ ఆర్ కావచ్చు ఏదైనా కావచ్చు ఓకే సో ఇట్ కుడ్ బి ఫార్మల్ ఆర్ ఇన్ఫార్మల్ ఆర్ నాన్ ఫార్మల్ హ్యావ్ దేర్ డ్యూ ప్లేస్ ఇన్ ది మోడర్న్ సొసైటీ సో ఈ ప్రతి ఒక్క దానికి అయితే మెరిట్స్ ఉంటాయి డిమెరిట్స్ ఉంటాయి దేర్ ఇస్ నో నీడ్ టు ఇంటిగ్రేట్ ఇన్ త్రీ ఫార్మ్స్ మేక్ ఎడ్యుకేషన్ టు హోలిస్టిక్ అండ్ కాంప్రిహెన్సివ్ సో ఇప్పుడు మనం చూసినట్లయితే There are three components. So, active ka family lo use chese manam. We are seeing about cinemas, radios, newspapers, magazines lo count chese anyway. Passive agencies ga. And then we also counted as passive agencies where education is mostly seen as one way interaction, but some feedback mechanism and panel discussions may also be existed. Okay, even one pakkam padate manam comes to the aims and objectives of education. So, ఇద్దరు ఉన్నారు ఒక అతని పేరు హ్యావి క్రూస్ట్ అండ్ నిగాటన్ ఇద్దరు మంచి ఫంక్షన్స్ ఇచ్చారు ఏం చూద్దాం ఒకటి ఏంటంటే ఏ మిర్రర్ దట్ రిఫ్లెక్ట్ సొసైటీ యాజ్ ఇట్ ఈస్ ఆర్ టు బి స్టెబిలైజర్ ఆఫ్ ది సొసైటీ ఏం చెప్పండి ఏ మిర్రర్ దట్ రిఫ్లెక్ట్ సొసైటీ యాజ్ ఇట్ ఈస్ ఆర్ టు బి స్టెబిలైజర్ ఆఫ్ ది సొసైటీ ఓకే సో లెట్ అస్ సీ ది నెక్స్ట్ సో ది ఏజెంట్ ఆఫ్ సోషల్ చేంజ్ are a force directed towards implementation in the ideas of society. So let us see what else we can see. Okay, so meen kanipistundi kada, so let us go in depth. So in a case of manam, the two sociologists, oka atani peru entante Havig Hurst and the other guy is Newgarten. Em cheppanarante, mirror that reflects society. Inko atanu agent of social change. Ippudu inko atanunnaru, atani peru George Pining. ఓకే సోషాలజీ రాసిన ప్రతి ఒక్కరికి మీకు తెలిసి ఉండాలి జార్జ్ పైనింగ్ కదా మంచి వ్యక్తి కదా ఐ నో గైస్ గుడ్ చదివి ఉంటారు సో ఎనీవే సో చూద్దాం సో అతను ఏమన్నారంటే ఎక్స్లిమేషన్ ఆఫ్ ట్రెడిషన్స్ డెవలప్మెంట్ ఆఫ్ న్యూ సోషల్ ప్యాటర్న్స్ క్రియేటివ్ అండ్ కన్స్ట్రక్టివ్ రోల్ మీకు తెలిసి ఉంటుంది ఎవ్రీవన్ హూ ఈజ్ స్టడీయింగ్ సోషాలజీ ఎక్స్లిమేషన్ అంటే తెలిసి ఉంటుంది ట్రెడిషన్స్ని ఎట్లాగా కొత్త కొత్త ట్రెడిషన్స్ని ఎలాగా పుట్టడం జరుగుతున్నాయో అండ్ దెన్ డెవలప్మెంట్ సోషల్ ప్యాటర్న్స్ అన్ని ఎట్లా అవుతాయో మీకు తెలుసు మన సోషల్ ప్యాటర్న్స్ మనకి వెరీ ఇంపార్టెంట్ సోషాలజీ అండ్ క్రియేటివ్ అండ్ కన్స్ట్రక్టివ్ రోల్ హౌ ది క్రియేటివ్ అండ్ కన్స్ట్రక్టివ్ రోల్ ఇస్ బీయింగ్ హ్యాపెనింగ్ సో నెక్స్ట్ కమ్స్ ది అహో మన ప్రతి వ్యక్తి తెలిసి ఉండాలి ద ఫోర్ ఫాదర్స్ అండ్ ది గ్రాండ్ ఫాదర్స్ ఆఫ్ ది సోషాలజీ ఇమాయల్ డుర్కేమ్ ఇతను ఏం చేశారంటే transmission of society's norms and values are the major function of society anamata manaki norms telusu values telusu flock ways telusu ivanni endante
మేజర్ మేజర్ ఫంక్షన్ అనమాట. సో వీటి బట్టి ఎడ్యుకేషన్ అనేది ట్రైన్ అప్ జరుగుతుంది అనమాట. వీటి వలన దెర్ ఇస్ అడాప్షన్ ఆఫ్ సమ్ ఆక్యుపేషనల్ ఆక్యుపేషన్ ఫర్ లైవ్లీహుడ్ అనమాట. ఎడ్యుకేషన్ ఇస్ ప్రిపేర్ టు పెర్ఫామ్ దీస్ కల్చరల్ ట్రాన్స్మిషన్ అనేది కానీ ఎన్రిచ్మెంట్ అవ్వడానికి కానీ యాక్సెప్టెన్స్ కానీ రీఫార్ములేషన్కి కానీ చేంజ్కి కానీ రీకన్స్ట్రక్షన్ కానీ కావాల్సింది ఏంటంటే ఎడ్యుకేషన్ అనమాట. సో ద ప్రాసెస్ వై ది యంగ్ జనరేషన్ లెర్న్స్ ద ట్రెడిషనల్ వే, ఎందుకంటే ఎన్కల్చరేషన్ అనమాట. ఈ ఎన్కల్చరేషన్ కోసం అండ్ ఇట్స్ ఈ యొక్క ఎన్కల్చరేషన్ మన సోషల్గా తెలిసి ఉంటుంది, ఇట్స్ ఒక సొసైటీ నుంచి వేరే సొసైటీకి మారుతూ ఉంటుంది. సో నాట్ ఎవ్రీ సొసైటీ హ్యాస్ అ సేమ్ కల్చరేషన్, బట్ డిఫరెంట్ కి డిఫరెంట్ ఉంటుంది. ఈ ఇమాయిల్ డిక్రిమ్ కూడా చెప్పినట్లయితే, సో ఇఫ్ యూ టేక్ ఇమాయిల్ డిక్రిమ్, హీ హ్యాడ్ ఎస్ పర్స్పెక్టివ్ ఆఫ్ హిస్ ఓన్ వ్యూ. అండ్ ఇఫ్ యూ టేక్ కార్ల్ మార్క్స్, హీ హ్యాడ్ ఓన్ ఆగస్ట్ కాంట్. సి జస్ట్ ముగ్గురు వ్యక్తులు, దీస్ త్రీ ఆర్ సోషియాలజిస్ట్ బట్ టిల్ దేర్ ఇస్ డిఫరెంట్ కదా. సో లెట్ అస్ సీ. సో త్రూ ఎడ్యుకేషన్ ఎన్కల్చరైజేషన్ ఇస్ ఫార్మలైజ్ అయ్యింది అనమాట. ఓకే, సో acculturation is a process through which a personal group forms one culture, comes to adopt the practices and values of another culture. So we imagine ekko jarutundade, so they are trying to adopt different cultures, different things. If you take NSS, national service scheme, akkada kuda em chestunnaru ante they take cultures, they try to adopt for it, and they go to different places, they do the transfer student process and different things kada. So the globalization ga is idi increase avutund anamata. So till now we've been seeing about this one. So let us go into little bit about the factors determining educational aims. Asla factors a factors unnayante. So the factors ante education aims ni determine cheyadaniki sumaru 12 untayi anamata. So let us see all the 12. So education anedi planned ga aitadi and పర్పస్ఫుల్లీ యాక్టివిటీ అనమాట. సో ఫస్ట్ ఏంటంటే మనం ఇందులో కొన్ని ఫ్యాక్టర్స్ని గుర్తించుకోవాలి, వాటి యొక్క ఈ యొక్క అసలు ఫ్యాక్టర్స్ ఎడ్యుకేషన్ ఎయిమ్స్ని అసలు ఏం అసలు ఏంటంటే చూద్దాం. సో ఫస్ట్ ఫ్యాక్టర్ ఏంటంటే ఫిలాసఫీ అండ్ ఎడ్యుకేషన్ ఆర్ ది టూ సైడ్స్ ఆఫ్ కాయిన్ అనమాట. ఓకే, ఫిలాసఫీ లేకుండా ఎడ్యుకేషన్ ఉండదు, ఎడ్యుకేషన్ లేకుండా ఫిలాసఫీ ఉండదు. సో ఫిలాసఫీ అనేది మెయిన్ అనమాట, ఎడ్యుకేషన్ని డిటర్మైన్ చేయడానికి ఫిలాసఫీ ఇంపార్టెంట్. సో ఎడ్యుకేషన్ ఇస్ ది టర్మ్ ఎస్ ది బెస్ట్ మీన్స్ ఫర్ ప్రొక్యూషన్ ఆఫ్ ఫిలాసఫీ. సో నెక్స్ట్ కమ్స్ ది సో హ్యూమన్ నేచర్, హ్యూమన్ తెలిసి ఉంటుంది మన స్వభావం. సో ఇట్ ఇస్ క్లోజ్లీ లింక్డ్ విత్ ఫిలాసఫీ. ఫర్ ఎగ్జాంపుల్ ఐడియలిస్ట్ ఉన్నారు కదా, రిగార్డ్ అన్ఫోల్డింగ్ ఆఫ్ ది డివైన్ ఇన్ మ్యాన్ అండ్ యాజ్ ది ఎయిమ్ ఆఫ్ ఎడ్యుకేషన్. నెక్స్ట్ కమ్స్ ది సోషియో కల్చరల్ ఫ్యాక్టర్స్ అండ్ ప్రాబ్లమ్స్. సో ఈ ప్రాబ్లమ్స్ అనేవి మనం ఎడ్యుకేషన్ హ్యాస్ టు ప్రిజర్వ్ అనమాట. సో అండ్ ట్రాన్స్మిట్ ది కల్చరల్ హెరిటేజ్ అండ్ ట్రెడిషన్స్ ఫ్రమ్ వన్ జనరేషన్ టు అదర్. సో నెక్స్ట్ కమ్స్ ది రిలీజియస్ ఫ్యాక్టర్స్. సో మనకు తెలుసు రిలీజియస్ ఫ్యాక్టర్స్ మాట్లాడవలసిన లేదు, ఇన్ ఏన్షియంట్ ఇండియా బుద్ధాయిజం అండ్ డిఫరెంట్ ఐడియల్స్ ఆఫ్ ట్రూత్ ఇన్ టు prevailing education system. So different kinds have different perspectives. I don't want to touch stuff. And come to the political ideologies. So political ga man telso education anedi entha democratic political system ni entha build up chestundo ee rap anedi entha bagavutundo ancho telso. And comes to the next thing is exploration of knowledge. So knowledge anedi main exploration anamata. So good interpersonal skills kavalanna, if you take any రిలేషన్షిప్ కానీ, హెల్దీ అడ్జస్ట్మెంట్ ఇన్ లైఫ్ కానీ, మోడిఫికేషన్స్ ఆఫ్ బిహేవియర్ కానీ, సెల్ఫ్ అవేర్నెస్ ఫర్ సోషల్ స్ట్రక్చర్ కానీ, ఏమైనా హ్యాపీనెస్ కోసం కానీ మనకు కావాల్సింది ఎడ్యుకేషన్. అండ్ కమ్స్ ది వొకేషనల్, ఎడ్యుకేషన్ అనేది చైల్డ్ని ఒక మంచి లైవ్లీహుడ్లోకి తీసుకొస్తుంది అనమాట. దే గాట్ గుడ్ ఎకనామికల్ అండ్ సోషల్ ఫ్యాక్టర్స్ అనమాట. సో నెక్స్ట్ కమ్స్ హియర్ ఈస్ సెల్ఫ్ అక్యుమిలేషన్ యాక్చువలైజేషన్ అండ్ టోటల్ డెవలప్మెంట్. అసలు ఏంటో సెల్ఫ్ యాక్చువలైజేషన్ టోటల్ డెవలప్మెంట్ అంటే, సో ఎడ్యుకేషన్ అనేది షుడ్ హెల్ప్ ఏ పీపుల్ టు బికమ్ వాట్ యూ హ్యాస్ టు బికమ్. ఓకే, సో దీన్ని బట్టి తన యొక్క ఎడ్యుకేషన్ ఎయిమ్ ఏంటంటే టోటల్ హోలిస్టిక్ డెవలప్మెంట్ ఉంటుంది. సో దెర్ విల్ బి ఫిజికల్గా కానీ, మెంటల్గా కానీ, ఎమోషనల్గా కానీ, సోషియాలజికల్గా కానీ, స్పిరిచువల్గా కానీ డెవలప్మెంట్స్ అనేవి మనకు కనిపిస్తుంది. నెక్స్ట్ కమ్స్ ది హార్మోనియస్ డెవలప్మెంట్. సో హార్మోనియస్ డెవలప్మెంట్ ఏంటంటే, మనందరూ తెలుసు మహాత్మా గాంధీ మెయిన్గా ఎయిమ్ ఆఫ్ ఎడ్యుకేషన్ వాజ్ వెరీ మచ్ వెన్ హీ సెడ్ బై ఎడ్యుకేషన్ వీ మీన్ అన్ ఆల్ రౌండ్ డ్రాయింగ్ అవుట్ ఆఫ్ ది బెస్ట్ ఇన్ చైల్డ్ అండ్ మ్యాన్ బాడీ మైండ్ అండ్ స్పిరిట్. ఓకే, సో లెట్ అస్ లిటిల్ బిట్ కొంచెం చూద్దాం. సో ఏంటంటే అంటే మ్యాన్
లో బాడీ మైండ్ స్పిరిట్ ఉంటుంది సో ఈ యొక్క హోలిస్టిక్ డెవలప్మెంట్ కోసం కానీ ఏదైనా కావాలంటే రౌండ్ డ్రాయింగ్ ఆపర్చునిటీ కావాలంటే కేవలం ఇట్ వాస్ ఓన్లీ డన్ బై హార్మోనియస్ డెవలప్మెంట్ కాల్డ్ ఎడ్యుకేషన్ సో లెట్స్ కమ్ టు ది నెక్స్ట్ సో మోరల్ అండ్ క్యారెక్టర్ డెవలప్మెంట్ సో మోరల్ అండ్ క్యారెక్టర్ డెవలప్మెంట్ బిల్డప్ అవ్వాలంటే కావాల్సింది సమ్ ఎడ్యుకేషన్ సుప్రీమ్ వాల్యూ అనమాట సో హెర్బర్ట్ స్పెన్సర్ హీస్ ఆల్సో వన్ ఆఫ్ ది గ్రేటెస్ట్ సోషియాలజిస్ట్ సో అతను ఏమైనా ఎంఫసైజ్ చేస్తారంటే ఎడ్యుకేషన్ మస్ట్ ఎనేబుల్ ద చైల్డ్ టు కల్టివేట్ మోరల్ వాల్యూస్ వర్చ్యూస్ ట్రూత్ఫుల్నెస్ గుడ్నెస్ ప్యూరిటీ కరేజ్ రివరెన్స్ అండ్ హానెస్టీ సో బైబిల్లో చూసినట్లయితే వి గాట్ గలేషియన్స్ ఇందులోనే ఫ్రూట్స్ ఆఫ్ స్పిరిట్ ఉంటుంది ఏంట్రా అంటే లవ్ జాయ్ పీస్ పేషెన్స్ కైండ్నెస్ గుడ్నెస్ సెల్ఫ్ కంట్రోల్ రైటియస్నెస్ ఫెయిత్ఫుల్నెస్ అండ్ జెంటిల్నెస్ అరే మనం చూసినట్లయితే ఎడ్యుకేషన్ కుడ్ బ్రింగ్ ఎ చేంజ్ సి మోడర్న్ మిషనరీస్ క్రిస్టియన్ మిషనరీస్ వచ్చారు దే హ్యాడ్ బ్రాట్ సమ్ ఎడ్యుకేషన్ సో వెన్ దే బ్రాట్ ఎడ్యుకేషన్ సత్యాన్ని పోయింది డౌరీ అనేది పోయింది సి దేర్ డిఫరెంట్ సోషల్ బ్లైండ్నెస్ కదా సో దేర్ ఆర్ డిఫరెంట్ సూపర్ న్యాచురల్ బిలీఫ్స్ అనేవి పోయాయి సో వాట్ కేమ్ ఈస్ దాట్ వీ గాట్ మోరల్ వాల్యూస్ వీ గాట్ వర్చ్యూస్ వీ గాట్ ట్రూత్ఫుల్నెస్ గుడ్నెస్ ప్యూరిటీ కరేజ్ వాట్ నేమ్ వాట్ దైవత్వం వచ్చింది మంచితనం వచ్చింది విశ్వాసం వచ్చింది సాత్వికం వచ్చింది ఆశ్ర నిగ్రహం వచ్చింది సి దిస్ ఇస్ వాట్ ఎడ్యుకేషన్ కెన్ బ్రింగ్ సో లెట్ అస్ నాట్ put much time over here but let us go to the final two points it is called citizenship citizenship manam telisindhe oka member of society lo member avvalante oka student anedi ki oka conscious duty untad anamata so thana yok citizenship ni oka vidhanga vaadukal anukunte he can be education anedi it brings him much more change anamata so let us see so education for leisure so లిజర్ టైం అనేది మనకి అందరికీ ఉంటుంది సో ఎంజాయ్మెంట్ చేస్తూ రిక్రియేషన్ చేస్తూ చేయగల ఒకే పని ఉందంటే మళ్ళీ దాని నుంచి మనం ఏదైనా వెనక్కి తీసుకోగలం మళ్ళీ దాని నుంచి మనం ఒక మంచి ఈస్థెటిక్ వాల్యూస్ డెవలప్మెంట్ హోలిస్టిక్ డెవలప్మెంట్ చేయగలం అంటే ఇట్స్ ఓన్లీ త్రూ ఎడ్యుకేషన్ సో మనం ఇండియన్ కంట్రీస్ చూద్దాం ఎడ్యుకేషన్ గురించి సో ఇండియా అనేది దెర్ ఈస్ డిఫరెంట్ సార్ట్ ఆఫ్ ఎడ్యుకేషన్ సిస్టమ్స్ ఇన్ ఇండియా So let us see. So when India became free, there was a need of reorientation, reconstruction kosam. So there are few things that mentioned down in order to meet the social, economical, political and education needs of the country. So few things anamata enante okati University Education Commission 1948 lo vachindi, inkati Secondary Education Commission 1952-53 vachindi. And then Educational National Education Committee, Radhakrishnan టైంలోనే అది చైర్మన్గా తీసుకుని జరిగింది దాని తర్వాత కోతార్ ఎడ్యుకేషన్ కమిషన్ 1964-66 జరిగింది సో రైట్ నౌ దర్ ఇస్ ఆల్సో ముందు మనం చూసినట్లయితే నేషనల్ ఎడ్యుకేషన్ పాలసీ 1986 వచ్చింది 2020లో కూడా 90 నేషనల్ ఎడ్యుకేషన్ పాలసీ న్యూ ఎడ్యుకేషన్ పాలసీ వచ్చింది సో వీ టు రిమెంబర్ దట్ వన్ ఆల్సో సో మనం చూద్దాం సో దాని ముందు ఆల్ రౌండ్ మెటీరియల్ అండ్ స్పిరిచువల్ డెవలప్మెంట్ ఆఫ్ ఆల్ పీపుల్ చూస్తున్నాం ఆబ్జెక్టివ్స్ మెయిన్ ఆబ్జెక్టివ్స్ ఏంటంటే ఆల్సో కల్చరల్ ఓరియంటేషన్ అండ్ డెవలప్మెంట్ ఆఫ్ ఇంట్రెస్ట్ కలిసి చూస్తాము అండ్ సైంటిఫిక్ టెంపర్ నేషనల్ క్వశ్చన్ చూస్తాం సో నెక్స్ట్ కమింగ్ టు ద నెక్స్ట్ థింగ్ దర్ ఫ్యూ మోర్ ఎయిమ్స్ అండ్ ఆబ్జెక్టివ్స్ సో అసలు ఎయిమ్స్ ఏంటి ఆబ్జెక్టివ్స్ ఏంటి చూద్దాం సో మెయిన్ ఎయిమ్స్ ఏంటంటే సో ఇండిపెండెన్స్ ఆఫ్ మైండ్ అనమాట సో ఇండిపెండెన్స్ ఆఫ్ మైండ్ ఉండాలి అండ్ దెన్ ఆల్సో గోల్స్ ఆఫ్ సోషలిజం సెక్యులరిజం అండ్ డెమోక్రసీ సో ఇవే కదా మెయిన్ ఇంపార్టెంట్ థింగ్స్ ఈ మూడు ఉంటే దిల్ బి ఏ గుడ్ ఫెడరనిటీ గవర్నమెంట్ So mind, spirit, socio, secular and democratic and manpower development for different levels of economy and fostering research in all areas of development and also education for equality. So next go with the second concept called education teaching concept. We just seen about the education, some basic elements and so on. Let's go with the teaching concept. సో టీచింగ్ కాన్సెప్ట్ చూసినట్లయితే మనం ఎడ్యుకేషన్స్ అనేది షుడ్ బి బిల్డ్ ద కెపాసిటీస్ ఆఫ్ ది స్పిరిట్ ఆఫ్ ఎంక్వైరీ క్రియేటివిటీ ఆంటర్ప్రినరల్ అండ్ మోరల్ లీడర్షిప్ అనమాట స్టూడెంట్స్ అండ్ బీయింగ్ రోల్ మోడల్ అని ఏపీజెబ్దులుగా చెప్పారు సో మెయిన్ ఆబ్జెక్టివ్ ఆఫ్ ఎడ్యుకేషన్ టీచింగ్ ఏంటంటే లెర్నింగ్ అనమాట యాజ్ పర్ ఎన్టీయూజీసీ నెట్ సిలబస్ ప్రకారం దేర్ ఆర్ మెనీ థింగ్స్ సచ్ ఆర్ థింగ్స్ అనమాట సో
ఈ ఎక్స్పీరియన్స్ అనేవి ఏంటంటే లెర్నింగ్ నుంచి మనం కాన్సెప్ట్ ఆఫ్ లెర్నింగ్ తీసుకోవచ్చు. సో ఫ్యూ ద వర్డ్స్ దట్ రిఫ్లెక్ట్ ది హోల్ ఐడియా మీన్స్ టు బి ఎ టీచర్ అనమాట. సో ప్రోగ్రెస్ అండ్ ప్రాస్పెరిటీ ఆఫ్ నేషన్ డిపెండ్స్ అపాన్ ది డెవలప్మెంట్ ఆఫ్ ఇట్స్ హ్యూమన్ రిసోర్సెస్. ఫర్ దిస్ పర్పస్ వీ నీడ్ హైలీ కాంపిటెంట్ టీచర్స్ అనమాట. సో దీనికోసం అనేది మన మెయిన్ అజెండా చూస్తున్నాం. సో సక్సెస్ఫుల్ టీచర్ అంటే ఏం చేయాలి? సో టీచర్ కెన్ బి టీచింగ్ కెన్ బి డిఫైన్డ్ యాజ్ ఫాలోయింగ్ వేస్ అనమాట. ఫ్యూ వేస్ చూద్దాం. సో ఫస్ట్ వే ఏంటంటే మెయిన్గా సైడ్ హెడింగ్ చూద్దాం, ప్రొవైడింగ్ ఆపర్చునిటీస్ టు స్టూడెంట్స్ అనమాట. ఓకే, సో పర్పస్ఫుల్ డైరెక్షన్ అండ్ మేనేజ్మెంట్ అండ్ ఆల్సో టీచింగ్ ఇన్ ఈస్ ఏ స్కిల్ఫుల్ అప్లికేషన్ ఆఫ్ నాలెడ్జ్ సో ఎక్స్పీరియన్స్ అండ్ సైంటిఫిక్ ప్రిన్సిపల్స్ ఆఫ్ విత్ అన్ ఆబ్జెక్టివ్ ఎన్విరాన్మెంట్ అనమాట. సో ఏమో ఉండాలంటే పర్పస్ఫుల్గా డైరెక్షన్ ఉండాలి, మేనేజ్మెంట్ ఆఫ్ లెర్నింగ్ ప్రాసెస్ ఉండాలి, ప్రొవైడింగ్ ఆపర్చునిటీస్ ప్రొవైడ్ చేయాలి, స్కిల్ఫుల్ అప్లికేషన్ ఇవ్వాలి. ఓకే, అండ్ సైంటిఫిక్ ప్రిన్సిపల్స్ని మెథడాలజీస్ని అలా అప్లై చేసుకోవాలి. అండ్ టీచింగ్ అనేది ఒక ప్లాన్డ్ యాక్టివిటీ అనమాట. సో అండ్ ఎఫెక్టివ్ టీచింగ్ అనేది కొన్ని విధాలుగా డిపెండ్ ఉంటుంది. ఎంత క్లారిటీగా టీచర్ స్టూడెంట్ అనేవాడు అండర్స్టాండ్ చేసుకోగలుగుతున్నాడు, ఓకేనా, అండ్ హౌ యాక్యురేట్లీ లెర్నింగ్ అనేది మనం వ్యత్యాసం చేయగలుగుతున్నాము. అండ్ టీచర్ టీచింగ్ ఈస్ ఈ ప్రాసెస్ అనమాట విచ్ ద లెర్నర్ టీచర్ అండ్ ఆల్ అదర్ వేరియబుల్స్ ఆర్ ఆర్గనైజ్డ్ ఇన్ సిస్టమాటిక్ వే టు అటైన్ సమ్ ప్రీ డిటర్మైన్డ్ గోల్స్ అనమాట. టీచింగ్ ఈస్ యాక్టివిటీ మెయిన్గా ఇది ఒక స్టూడెంట్ని ఇన్ఫ్లుయెన్స్ చేస్తాను అనమాట టీచింగ్ అనేది. సో డిజైర్డ్ నాలెడ్జ్ అండ్ స్కిల్స్ని మనం డిజైర్గా చూసుకోవచ్చు. సో నెక్స్ట్ కమ్స్ ది వెరీ ఇంపార్టెంట్ ఫ్యూ మోర్ థింగ్స్. ఓకే, సో టీచింగ్ బేసిక్ టీచింగ్ మోడల్స్ అనమాట. సో ఎన్నెవరు చూసినట్లయితే మనం వీ సీన్ సంథింగ్ అబౌట్ వాట్ టీచింగ్ ఇస్ ఆల్ అబౌట్ అండ్ అజెండా అండ్ అని చూసాం. సో బేసిక్ టీచింగ్ మోడల్స్, సో ఫ్యూ టీచింగ్ మోడల్స్ ఉంటాయి. సో ఫస్ట్ మోడల్ ఏంటంటే పెడగోగీ మోడల్ అనమాట. సో లెటస్ ఫస్ట్ గో అహెడ్ అనమాట. పెడగోగీస్ అంటే ఏంటి, కన్వెన్షనల్ అప్రోచ్ అనమాట. ఎట్లాగంటే టీచర్ ఎలాగైతే మనకి ఎక్కువ కన్వెన్షన్గా అవుతుందో అవుద్ది అనమాట. సో పర్పస్ ఏంటంటే మెమరైజ్ న్యూ నాలెడ్జ్, లెర్న్ న్యూ స్కిల్స్, అదనమాట మెయిన్ పర్పస్. సో ఈ యొక్క పెడగోగి మేధలోనే ఆర్ట్ అండ్ సైన్స్ కాలేజెస్ డిటర్మైన్ ఎలాగైతే టీచింగ్ అనేది అక్రంగా అవుతుందో, అంటే అప్రోచ్ ఆఫ్ టీచింగ్ అండ్ లెర్నింగ్ ద వే ద కంటెంట్ ఈస్ డెలివర్డ్ అనమాట అండ్ వే ద స్టూడెంట్స్ లెర్న్ ఏ రిజల్ట్ ఆఫ్ ద ప్రాసెస్ అనమాట. సో ఈ పెడగోగికల్ అప్రోచ్లోని లెర్నర్ అనేది అనేవాడు డిపెండెంట్ అపాన్ ది ఇన్స్ట్రక్టర్ ఫర్ ఆల్ లెర్నింగ్. ఏ నేర్చుకోవాలన్నా, ఇప్పుడు గిటార్ నేర్చుకుంటే గిటార్ అంటే సెల్ఫ్ లెర్నింగ్ చేసుకోవచ్చు, బట్ ఇఫ్ ఇట్స్ సమ్ వాట్ న్యూ ఇన్స్ట్రుమెంట్. సో ప్రతిదీ టీచర్ మీద డిపెండ్ అయ్యి ఉంటుంది అనమాట. సో ఆ టీచర్ అనేవాడికి ఫుల్ రెస్పాన్సిబిలిటీ ఉంటుంది అనమాట. ఓకే, సో దేర్ గో. సో ఫ్యూ మోర్ షిఫ్ట్స్ ఇన్ ది టీచింగ్ అనమాట. సో ఈ రెండు చూసుకుని మాకు అర్థమైపోతే సో విల్ బి గెటింగ్ ఎ ఫుల్ క్లియర్ పిక్చర్ అనమాట. సో లెట్ అస్ సీ వాట్ ఎగ్జాక్ట్లీ వి కెన్ గ్రాప్ ఫ్రమ్ దిస్. ఓకే, ఎన్సీఈఆర్టీలోని కొంచెం బిట్టదే. సో లెట్ అస్ సీ. సో ఏం చేద్దాం? సో ఒకటి పెడగోగి, ఇంకోటి అండర్గోగి. సో పెడగోగి అనేది టీచర్ సెంటర్, ఓకే, ఇంకోటి లెర్నర్ సెంటర్. ఇది ఫిక్స్డ్ డిజైన్స్, ఇది ఫ్లెక్సిబుల్ ప్రాసెస్. టీచర్స్ డైరెక్షన్ అండ్ డిజైన్స్ ఇదేమో లెర్నర్స్ అటోనమీ అండ్ ఇక్కడ ఏమో గైడెన్స్ అనేది టీచర్ ఇస్తాడు. ఇక్కడ టీచర్స్ ఫెసిలిటేషన్ సపోర్ట్ చేస్తా అంటే ఎంకరేజ్మెంట్ ఫర్ లెర్నింగ్ అంతే అనమాట. సో ఇక్కడ ప్యాసివ్ రిసెప్షన్, ఇక్కడ యాక్టివ్ పార్టిసిపేషన్ ఆఫ్ ఇన్ లెర్నింగ్. ప్యాసివ్గా ఉంటుంది, ఇక్కడ యాక్టివ్గా ఉంటుంది. ఇక్కడ లెర్నింగ్ విత్ ఇన్ ది ఫోర్ వాల్స్ అనమాట క్లాస్ రూమ్లోనే. ఇదైతే ఒక హోలిస్టిక్ వ్యూలో ఉంటుంది. ఇది నాలెడ్జ్ అనేది గివెన్ అండ్ ఫిక్స్డ్ అనమాట. ఇదైతే నాలెడ్జ్ అనేది ఇవాల్వ్డ్ అండ్ క్రియేటెడ్ అనమాట. చాలా ఎక్కువ గ్రాప్ చేయొచ్చు అండర్గోగి నుంచి. సో డిసిప్లినరీ ఫోకస్ ఉంటుంది ఎక్కువ. ఇది మల్టీ డిసిప్లినరీ అండ్ ఎడ్యుకేషన్ ఫోకస్ అనమాట. లీనియర్ ఎక్స్ప్లోజర్, మల్టిపుల్ అండ్ డైవర్జెంట్ ఎక్స్ప్లోజర్. సో ఇది అసెస్మెంట్ షార్ట్ అండ్ ఫ్యూ అనమాట. ఇది అసెస్మెంట్ మల్టీ ఫేరియస్ అండ్ కంటిన్యూస్ అనమాట. సో దిస్ ఆర్ ది ఫ్యూ థింగ్స్ అబౌట్ ది పెడగోగి అండ్ అండర్గోగి. సో ఎప్పుడు పెడగోగి చూసాము హౌ ది టీచర్ సెంటర్డ్ అనేసి. ఇప్పుడు లెటర్స్ గో విత్ ది అండర్గోలజికల్ మెథడ్ అనమాట. అండర్గోలజికల్ మెథడ్లోనే లెటర్ సీ వాట్ ఎగ్జాక్ట్లీ కెన్ లెర్న్ ఫ్రమ్ దిస్. అండ్ ఈ మోడల్ ఏంటంటే ద లెర్నర్ అనేవాడు ఈస్ మోర్ సెల్ఫ్ డైరెక్టెడ్. ఓకే, సెల్ఫ్ డైరెక్టెడ్ అంటాడు, తన ఓన్ లెర్నింగ్ అనమాట. సో లెర్నింగ్ అనేది ఒక డిస్కవరీ కావచ్చు, సేమ్ టైం అవ్వచ్చు. సో ఫేస్ ఆఫ్ దర్ ఓన్ లెర్నింగ్ అనమాట. సో ఈ మెథడ్ ఏంటంటే ఇన్స్ట్రక్షన్ అనేవాడు ఫెసిలిటేట్ చేస్తారు అనమాట లెర్నింగ్కి. ఓకే, సో ఈ టైప్ టీచింగ్లోని అండర్
గ్వాగియల్ టీచింగ్ అంటాం అనమాట. సో సెల్ఫ్ సెల్ఫ్ ఎవాల్యుయేషన్ ఉంటుంది ఎక్కువగా. సో నెక్స్ట్ కమ్స్ టు ది నేచర్స్ ఆర్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ఫీచర్స్ ఆఫ్ టీచింగ్. సో టీచింగ్ లోనే సెకండ్ పార్ట్ లోనే చూస్తున్నాం ఇంకా. సో సెకండ్ పార్ట్ లో ఫ్యూ అదర్ థింగ్స్ చూస్తున్నాం. సో టీచింగ్ లోనే నేచురల్ ఆర్ క్యారెక్టరిస్టిక్ ఫీచర్స్ ఆఫ్ టీచింగ్. సో టీచింగ్ అనేది క్యారెక్టరిస్టిక్స్ త్రీ ఫ్యూ క్యారెక్టరిస్టిక్స్ ఉంటాయి అనమాట. సో ఈ క్యారెక్టరిస్టిక్స్ అని చూద్దాం. సో లెవెన్ క్యారెక్టరిస్టిక్స్. సో వాట్ ఆర్ ద లెవెన్ క్యారెక్టర్స్ లెట్స్ సీ వన్ బై వన్. సో ఫస్ట్ ఏంటంటే టీచర్ అనేవాడికి మనకి మెయిన్ గా ఇట్ హ్యాస్ డిఫరెంట్ లెవెల్స్ ఆఫ్ టీచింగ్. ఓకే సెకండ్లీ సెకండ్ చూసుకుంటే మనం ఇట్ టేక్స్ ప్లేస్ ఇన్ డైనమిక్ ఎన్విరాన్మెంట్. ఇట్ ఈస్ క్లోజ్లీ రిలేటెడ్ టు ఎడ్యుకేషన్ లెర్నింగ్ ఇన్స్ట్రక్షన్ అండ్ ట్రైనింగ్. ఓకే సో ఫోర్త్గా ఏంటంటే ఇట్ ఈస్ ఎసెన్షియలీ అన్ ఇంటెలెక్చువల్ యాక్టివిటీ. ఇట్ ఈస్ అన్ ఆర్ట్ యాజ్ వెల్ యాజ్ సైన్స్ అనమాట. సో ఇట్ ఇట్ టర్న్స్ టువర్డ్స్ సెల్ఫ్ ఆర్గనైజేషన్. సోషల్ సర్వీస్ ఉంటుంది, లెంతీ పీరియడ్ ఆర్ స్టడీ ఆర్ ట్రైనింగ్ ఉంటుంది, అండ్ హై డిగ్రీ ఆఫ్ అటానమీ ఉంటుంది, కంటిన్యూస్ ప్రాసెస్ అవుతుంది, అండ్ ఆల్సో టీచింగ్ ఇస్ ఏ ప్రొఫెషన్ అనమాట. ఓకే సో దిస్ క్యారెక్టరిస్టిక్స్ ఫీచర్స్ హస్ బిన్ డిస్కస్డ్ ఇన్ ద డిఫరెంట్ వ్యూస్ లోనే డిస్కస్ చేస్తూ ఉంటాం. సో లెవెల్స్ ఆఫ్ టీచింగ్. సో టీచింగ్ లోనే మనం నాకు చూసినట్లయితే లెవెల్స్ ఆఫ్ టీచింగ్ అనమాట. లెవెల్స్ ఆఫ్ టీచింగ్ అంటే ఏంటి? సో ఇప్పుడు మనకు తెలుసు టీచింగ్ ఇస్ ఏ పర్పస్ఫుల్ యాక్టివిటీ అని. ఓకే సో డెవలప్మెంట్ ఆఫ్ ఆల్ రౌండ్ పర్సనాలిటీ ఆఫ్ ద లెర్నర్ ఇస్ ఫైనల్ గోల్ ఆఫ్ టీచింగ్ అండ్ లెర్నింగ్. సో టీచింగ్ చేసేటప్పుడు ఇంట్రాక్షన్ ఉండాలి ఉండకూడదా? ఉండాలి. ఓకే సో ఎవరెవరికి ఉండాలి? టీచర్ అండ్ స్టూడెంట్. టీచర్కి ఉండాలి, స్టూడెంట్కి ఉండాలి. సో ఇక్కడ మెయిన్ ఎయిమ్ ఏంటంటే ఏం చేయండి, స్టూడెంట్లోని ఒక మార్పుని తీసుకురావాలి. దట్ ఇస్ ద మెయిన్ ఎజెండా. సో లెట్స్ ఫస్ట్ లుక్ అట్ ది డిఫరెంట్ లెవెల్స్ ఆఫ్ సైకాలజీ డ్యూరింగ్ ది లైఫ్ స్పాన్ ఆఫ్ లెర్నర్. The level of teaching move from left hand side to according to that. Okay, so ikkada kendra untadi. So level of teaching etla untara, let us see with five pillars of psychology ra. So psychology sadapan parnadu man nechukonda psychology. Okay, so let us see what exactly psychology we can bring here. So idi biological psychology, and then cognitive, and then developmental, and society and personality, finally ga mental and physical health. ఓకే సో బయోలాజికల్లోనే మనం చూసినట్లయితే ఏముంటాయంటే బయోసైకాలజీ, న్యూరో సైన్స్ అండ్ సెన్సేషన్, కాన్షియస్నెస్. బయోలాజికల్ అంటే బయోలాజికల్ టర్మ్స్ లోనే మెయిన్గా సైకాలజీ ఎవరు తీసుకుంటారంటే బయోఫిజిక్స్ తీసుకుంటారు. సో మీకు దగ్గర నో అనమాట బయోలాజికల్ టర్మ్స్ లోనే ఏముంటాయి. సో కాగ్నిటివ్ అంటే ఏంటి? పర్సెప్షన్ కానీ, థింకింగ్ కానీ, ఇంటెలిజెన్స్ కానీ, మెమొరీ కానీ, ఇవన్నీ దేనికి రిలేటెడ్ అంటే బ్యాక్ బ్రెయిన్, అదే స్మాల్ బ్రెయిన్ ఉంటుంది కదా అక్కడ. ఓకే నెక్స్ట్ కమ్స్ టు డెవలప్మెంటల్. డెవలప్మెంట్ అనేది లెర్నింగ్ లైఫ్ స్టైల్ డెవలప్మెంట్. అండ్ దెన్ సోషియలాజికల్ అండ్ పర్సనాలిటీలో ఓకే ఇవన్నీ మనకి ఎవరికి తెలుస్తుంది? మోటివేషన్ స్పీకర్స్ ఎక్కువ వాడేదా? సో మోటివేషన్ స్పీకర్స్ చేసే సైకాలజీ ఇది అనమాట. ఓకే ఫైనల్గా మెంటల్ అండ్ ఫిజికల్ హెల్త్ అనమాట. అబ్నార్మల్ థెరపీస్, స్ట్రెస్, లైఫ్ స్టైల్ అండ్ హెల్త్ అనమాట. ఓకే సో లెట్స్ గో ఫార్వర్డ్. సో మనకు తెలిసినట్లయితే టీచర్స్ టీచ్ స్టూడెంట్స్ అట్ త్రీ లెవెల్స్. ఓకే దే హ్యావ్ టు కీప్ ఇన్ మైండ్ అబౌట్ ది డెవలప్మెంట్ స్టేజ్ ఆఫ్ ది లెర్నర్స్ సో దట్ డిజైర్డ్ ఎడ్యుకేషనల్ ఆబ్జెక్టివ్స్ కెన్ బి అచీవ్. ఓకే సో త్రీ లెవెల్స్ ఏంటో పిరమిడ్లో మనం ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది, చూద్దాం. ఓకే ఓకే సో ఇవి త్రీ లెవెల్స్ అనమాట. నేను ఎవరు చెప్తున్నాను కదా త్రీ లెవెల్స్ అని. సో ఫస్ట్ లెవెల్ రా, ఎప్పుడైనా లెవెల్స్ చూసినప్పుడు ఎప్పుడైనా ఎక్కడ కింద చూడాలి మేము చూడాలా? లేదు బేసే, ఫస్ట్ బేసే కదా. సో ఫస్ట్ ఇది మెమరీ లెవెల్. ఎప్పుడే దీని ఏమంటానంటే ఈ పిరమిడ్ ఎప్పుడు ఏమంటానంటే నేను ఎంయుఎల్ అంటాను. ఏంటి ఎంయుఎల్? వెరీ ఇంపార్టెంట్ అనమాట టీచింగ్లో. ఫస్ట్ ఇది మెమరీ లెవెల్, తర్వాత అండర్స్టాండింగ్, తర్వాత ఎంయుఆర్, సారీ రిఫ్లెక్టివ్ లెవెల్. ఓకే ఓకే సో ఎంయుఆర్ గుర్తుంది కదా. మెమరీ లెవెల్ అంటే చాలా తక్కువ థాట్ఫుల్ అనమాట. ఓకే లీస్ట్ థాట్ఫుల్, ఇది హంట ద్వారా. సో అండర్స్టాండింగ్ లెవెల్ అనేది థాట్ఫుల్, అర్థమవుతుంది. అంటే నువ్వు ముందు బట్టి పెట్టిస్తావు, దాని తర్వాత అర్థం చేసుకున్నావు, దేవుడు మారిసిన చెప్పాడు, ఫైనల్గా స్పెన్సర్ హర్బర్ట్. ఓకే నేను చూసాను కదా స్పెన్సర్ హర్బర్ట్. రిఫ్లెక్సివ్ లెవెల్ అంటే మోస్ట్ థాట్ఫుల్, నువ్వు దాన్ని రిఫ్లెక్ట్ చేస్తావు. బైబిల్లోనే ఇదే ఎగ్జాంపుల్ ఉంటుంది. ఫస్ట్ ఏం చేస్తాం మనం బైబిల్ చదివినప్పుడు? అబ్జర్వేషన్ చేస్తావు. తర్వాత ఏం చేస్తావు? ఇంటర్ప్రిటేషన్ చేస్తావు. ఫైనల్గా ఏం చేస్తావు? అప్లికేషన్. అంతే కదా. ఇప్పుడు నువ్వు అబ్జర్వేషన్ అంటే ఏంటి? బైబిల్ చదువుతావు. బైబిల్ చదివాక ఏం చేస్తావు? యూ విల్ బి సీయింగ్ వాట్ ఆర్ ద కీ వర్సెస్, అందులో ఏంటి. ఇప్పుడు యూ టేక్ బియాడిట్యూడ్స్ ఆఫ్
ఆన్ మౌంట్ మౌంట్ సర్మన్ చెప్పినప్పుడు బియాటిట్స్ చెప్పారు అక్కడ ఉంది మ్యాథ్ ఫిఫ్త్ చాప్టర్ మ్యాథ్ ఫిఫ్త్ చెప్పినప్పుడు విల్ బి సీయింగ్ దర్ ఆర్ 12 ఎన్నో బియాటిట్స్ ఉన్నాయి ఓకే విల్ బి సీయింగ్ అండ్ విల్ బి స్టడీయింగ్ దట్ చదివేసిన తర్వాత యూ విల్ స్టడీ అసలు ఏంటి అందులోనే నేను అక్కడ ఏం నేర్చుకోవచ్చు నేర్చుకొని చూసిన తర్వాత యూ విల్ దెన్ గో విత్ ఇంటర్ప్రిటేషన్ అండర్స్టాండ్ అవుతుంది ఓహో ఓకే ఒక చెప్పు బియాటిట్యూడ్ ఓకే సమాధానం పరిస్తే దానిలో వాళ్ళు దేవుడు చేస్తారు సో ఇప్పుడు ఏం చేస్తాను అప్లికేషన్ చేస్తాను నేను ఏం చేస్తాను అప్లికేషన్ చేసుకుంటే మరి నేను సమాధానం ఉండాలి దేవుడిని చూస్తాను ఓకే సో దిస్ ఫ్యూ థింగ్స్ అనమాట సో ఇనిషియల్ స్టేజ్ లోనే ఈ స్టేజెస్ గుర్తించుకోవాలి ఇంట్రూస్ ది హ్యాబిట్ ఆఫ్ రూట్ మెమరైజేషన్ రూట్ మెమరైజేషన్ ఏంటంటే బట్టి ఆఫ్ ఫ్యాక్ట్స్ అండ్ బైట్స్ ఆఫ్ ఇన్ఫర్మేషన్ ఓకే బిట్స్ ఆఫ్ ఇన్ఫర్మేషన్ మనం చేసుకుంటాం అనమాట సో ఆల్సో ఇట్ ఏం చేస్తుంది అంటే లెర్నర్ ని ఎనేబుల్ చేస్తాను అనమాట దేనికోసం రిపీట్ ఇస్ ద లెర్న్డ్ మెటీరియల్ వెన్ ఎవర్ రిక్వైర్డ్ సో నువ్వు నేర్చుకున్న దాన్ని ఇప్పుడు చేసావు బియాటిట్ చదివాం చెప్తావు ఇప్పుడు నువ్వు దీన్ని ఏం చేస్తావు రికార్డ్ చేసుకుంటావు ఇంటికి వెళ్ళి లేదంటే ఎగ్జామ్ రికార్డ్ చేసుకుంటావు ఓ చెప్పాడు జేమ్స్ ఓ దట్స్ ఇట్ ఓకే అడిగాడు సో బెస్ట్ ఎగ్జాంపుల్ పాస్టర్ చర్చిలోనే చెప్తాడు ఏం చెప్తారు సమ్ మీద శర్మ చెప్తాడు నువ్వు ఇంటికి వెళ్ళేటప్పుడు నీకు డబ్బులు లేవు బట్ యూ నీడ్ టు గెట్ సంథింగ్ మీ ఫ్రెండ్ బాగుంటుంది కనిపించండి అప్పుడు ఏం చేస్తావు అరే దొంగతనం చేయాలనిపిస్తుంది బట్ వాడు తినడు అర్రే దొంగతనం చేయడం తప్పు కదా అనిపిస్తుంది ఓకే సో ద ఇవాల్యుయేషన్ సిస్టమ్ మెయిన్లీ ఇంక్లూడ్స్ ఏంటంటే ఓరల్ రిటన్ ఎస్సే ఓకేనా ఇక్కడ మనకి ఇవాల్యుయేషన్ ఏంటంటే మన అప్లికేషన్ అనుకుంటాం బట్ వాట్ ఇవాల్యుయేషన్ దే హర్ గివెన్ ఇస్ ఓరల్ టెస్ట్ లేదంటే రిటన్ టెస్ట్ లేదంటే ఎస్సే వీటంటే ఏమంటాం ఎగ్జామ్ ఓకే సో దట్స్ ఇట్ సో ఈ మూడు లెవెల్స్ ఒకటి ఒకదానికి వెళ్దాం మెమరీ లెవెల్ అంటే ఏంటి అండర్స్టాండ్ లెవెల్ అంటే ఏంటి రిఫ్లెక్టివ్ లెవెల్ అంటే ఏంటి సో ఫస్ట్ గో ఇన్ టు ది ఫస్ట్ కమ్ ఫస్ట్ మెమరీ లెవెల్ మెమరీ లెవెల్లో ఏంటంటే ద ఫస్ట్ థింగ్ దట్ యూ నీడ్ టు రిమెంబర్ మెమరీ లెవెల్ ఏంటంటే హెర్బర్ట్ స్పెన్సర్ హెర్బర్ట్ గుర్తుందా కదా అన్నమాట నేను చెప్పా సో ఇస్ ద మెయిన్ కాంపోనెంట్ అనమాట ఈ దిస్ గైస్ మెమరీ ఆఫ్ టీచింగ్ లోనే గుడ్ మెమరీ అనేది ఇంక్లూడ్స్ ద రాపిడిటీ ఆఫ్ లెర్నింగ్ ఇప్పుడు నేను బాయ్ గుర్తించుకుంటాను అనుకో వెంటనే నేర్చుకోగలను ఇప్పుడు అన్ని ఫార్ములస్ గుర్తున్నాయి మ్యాథ్స్ లోనే అన్ని ఫార్ములు గుర్తున్నాయి సో ఇప్పుడు ఏదో సమ్ చేస్తున్నాను అరే ఇక్కడ ఈ ఫార్ములాస్ వచ్చేస్తుంది అని తెలిస్తే సరిపోతుంది కామర్స్ సో వాట్ ఎగ్జాక్ట్ నీకు ఏంటి కామర్స్ ఏమన్నా ఎట్లా ఉంటుంది చెప్పా ఏమవుతుంది ఫైనల్ అకౌంట్స్ ఓకే హెర్బర్ట్ అని చెప్పాడంటే మెయిన్ ప్రొపోనెంట్ అనమాట సో ద థింగ్ హియర్ ఇస్ గుడ్ మెమరీ ఉంటే వి గాట్ ఎ గుడ్ ఎక్స్ప్లెనేషన్ కదా గుడ్ మెమరీ ఉంటే మనం గుడ్ ఎక్కువ నేర్చుకోవచ్చు సో స్టెబిలిటీ రెడినెస్ ఎక్కువ ఉంటే వి కుడ్ లెర్న్ మోర్ ఓకే సో ద టీచింగ్ లెర్నింగ్ ప్రాసెస్ బేసికల్లీ ఏ స్టిమ్యులస్ రెస్పాన్స్ అనమాట దాన్ని ఎస్ఆర్ ప్రాసెస్ అంటాం సో ఇనిషియల్ స్టేజ్ ఆఫ్ టీచింగ్ లో ఏంటంటే టీచింగ్ లెర్నింగ్ అనేది మెమరీ లెవెల్ బేసికల్ గా కమిటింగ్ ఫ్యాక్చువల్ మెటీరియల్ అనమాట సో దేర్ ఆర్ 3 మేజర్ ఆస్పెక్ట్స్ ఇందులోనే ఎంఎల్టీలో మెమరీ లెవెల్లో ఓకే చెప్పాం స్టార్టింగ్ లో ఏంటంటే మూడేంటి మెమరీ అండర్స్టాండింగ్ రిఫ్లెక్టివ్ ఓకే రిఫ్లెక్టివ్ సో మూడిట్లోని ఫస్ట్ ఏంటంటే మెమరీలో ఏంటంటే అంటే ఫస్ట్ ఇది లెర్నింగ్ ఆఫ్ ద మెటీరియల్ సెకండ్ ది రిటెన్షన్ ఆఫ్ ద మెటీరియల్ థర్డ్ ది రిప్రొడక్షన్ ఆఫ్ ద మెటీరియల్ సి మెమరీలోనే ఫస్ట్ మనం లెర్న్ చేసుకుంటాం దాని తర్వాత మనం గుర్తుపెట్టుకుంటాం రిటెన్షన్ గుర్తు నెంబర్ వేసుకున్నాం కదా దాని తర్వాత రిప్రొడక్షన్ చేస్తాం ఎగ్జాక్ట్లీ సో ఇప్పుడు ఆబ్జెక్టివ్స్ ఏంటి ఆ మెమరీ లెవెల్లో ఆబ్జెక్టివ్ ఏంటి మెమరీ లెవెల్ టీచింగ్ సో ఫస్ట్ ఆబ్జెక్టివ్ ఏంటంటే మెయిన్ ఆబ్జెక్టివ్ ఇస్ ఇంపార్టింగ్ నాలెడ్జ్ అనమాట ఓకే అండ్ ఇన్ఫర్మేషన్ ఆఫ్ ది లెర్నర్కి మనం నాలెడ్జ్ అనేది ఇంపార్ట్ చేస్తాం సెకండ్ థింగ్ ఏంటంటే నాలెడ్జ్ గెయిన్డ్ బై ది లెర్నర్ ఇస్ బేసికల్లీ ఫ్యాక్చువల్ అండ్ ఇస్ అక్వైర్డ్ త్రూ మెమొరైజేషన్ అండ్ రూట్ లెర్నింగ్ అంటే ఏంటి బట్టి పట్టడం బట్టి నాలెడ్జ్ వస్తుంది సెకండ్ థింగ్ ఏంటంటే ఇట్ కవర్స్ ఓన్లీ ద నాలెడ్జ్ బేస్డ్ ఆబ్జెక్టివ్స్ ఆఫ్ బ్లూమ్స్ టాక్సానమీ ఇది మనం తర్వాత తెలుసుకుంటాం బట్ ఇట్స్ ఓన్లీ నాలెడ్జ్ బేస్డ్ ఆబ్జెక్టివ్స్ అనేది ఇది కవర్ చేస్తుంది అనమాట సో టీచింగ్ ఇస్ సబ్జెక్ట్స్ అంటారు అనమాట ఓకే సో రెండు ఉంటాయి ఒకటి ఆబ్జెక్ట్ సెంటర్ ఇంకోటి సబ్జెక్ట్ సెంటర్ ఆబ్జెక్ట్ సెంటర్ ఏంటంటే వ్యక్తిగతం సబ్జెక్ట్ సెంటర్ ఏంటంటే ఆ సబ్జెక్ట్ అంటే ఎకానమీ ఉందనుకో ఎకానమీ
పాలిటీ ఉంటే పాలిటీ, అలా కామర్స్ ఉంటే కామర్స్, ఆ సబ్జెక్ట్ ని సెంటర్ బ్యాక్ తీసుకోవాలి ఫ్రెండ్ టీచింగ్ చేస్తాం. ఓకే, దట్స్ ద క్వశ్చన్ మోస్ట్ ఆస్క్డ్. టీచింగ్ చేస్తావు నువ్వు ఏ సెంటర్ చూసుకుంటావు, స్టూడెంట్ సెంటర్ కి హెల్ప్ చేస్తావా, సబ్జెక్ట్ సెంటర్ చేస్తావా, అరస్ హోలిస్టిక్ వ్యూ చేస్తావా అని అడుగుతారు. బట్ వాట్ ఆడియన్ టు సీ సబ్జెక్ట్ సెంటర్ వెన్ ఇట్ కమ్స్ టు మెమరీ బేస్డ్. ఓకే, సో సింపుల్ మెమరబుల్ థింగ్స్ ఆర్ థాట్ టు స్టూడెంట్స్. ఓకే, ఎలా గుర్తించుకోవచ్చు మీకు లెవెల్స్ ఆఫ్ అండర్స్టాండింగ్ తెలుసా, అంటే ఎలా గుర్తించుకోవాలి తెలుసా, చేతులు గుర్తించదు తెలుసా, విత్ హ్యాండ్స్. సి, ఇది నేను అనుకోవచ్చు, ఇది మమ్మీ అనుకోవచ్చు, ఇది డాడీ అనుకోవచ్చు, ఇది అన్నీ అనుకోవచ్చు, ఇది సమాధానం అని అనుకుని గుర్తించుకోవాలి తెలుసా. ఇంకోటి అక్రోనమ్స్, అంటే అక్రోనమ్ అంటే ఒక అక్రోనమ్ చెప్పు, గాడ్ ఉందనుకో, జనరేటర్, ఆపరేటర్, డిస్ట్రాయర్, ఇది ఒక అక్రోనమ్. ఇంకా మంచి అక్రోనమ్ చెప్పాలంటే నువ్వు బైబిల్ చెప్తావు కదా ఎక్కువ, యాస్ పిఈ సిటీ. ఎప్పుడు ఏ బుక్ చదివినా, ఏ బుక్ అయినా, ఎనీ బుక్, నాట్ ఓన్లీ బైబిల్, ఎనీ బుక్, సి దిస్ కాల్డ్ అట్రిబ్యూట్స్. అట్రిబ్యూట్స్ అంటే ఏంటి, అట్రిబ్యూట్స్ అంటే క్యారెక్టరిస్టిక్స్ అంట. ఓకే, ఇట్స్ ఎ పర్ఫెక్ట్ వర్డ్ అట్రిబ్యూట్స్. అండ్ కమ్స్ టు ది ఎస్ సిన్, ఆ ఒక ప్యాసేజ్ నిండి ఇస్ దర్ ఎనీ సిన్ దట్ ఐ కుడ్ కన్ఫెస్. అండ్ పి అంటే ప్రామిస్, అక్కడ నుంచి నా వాగ్దానం ఏదైనా నేను క్లెయిమ్ చేయగలనా, ఇస్ దర్ ఎనీ ప్రామిస్ దట్ ఐ క్లెయిమ్. ఎగ్జాంపుల్, ఏదైనా ఎగ్జాంపుల్ దట్ ఐ కెన్ ఫాలో. సి అంటే కమాండ్మెంట్, ఇస్ దర్ ఎనీ కమాండ్మెంట్ దట్ ఐ కెన్ ఒబే. టీచింగ్, ఇస్ దర్ ఎనీ టీచింగ్ దట్ ఈస్ న్యూ టు మీ. ఓకే, సో సింపుల్, ఇది ఒక యాక్రోనిమ్. సో దేర్ ఆర్ డిఫరెంట్ యాక్రోనిమ్స్. మనకి చిన్నప్పుడు ఉండేది ఫీలింగ్స్, రైట్ హ్యాండ్ రూల్, లెఫ్ట్ హ్యాండ్ రూల్ గుర్తుందా, కరెంట్ సంథింగ్ ఫ్లెమింగ్హామ్స్ రైట్ హ్యాండ్ రూల్ అండ్ లెఫ్ట్ హ్యాండ్ రూల్. సో ఇవి డిఫరెంట్ యాక్రోనిమ్స్ అనమాట. సో దిస్ ఇస్ ద వే వి కెన్ ఆల్సో టీచ్ చిల్డ్రన్, ఓకే, స్టూడెంట్స్. సో సబ్జెక్ట్ మెటీరియల్ ఈస్ ఎ వెల్ ఆర్గనైజ్డ్ అండ్ సింపుల్ నేచర్. సబ్జెక్ట్ మ్యాటర్ ఇస్ సింపుల్ అనమాట. సో ద నాలెడ్జ్ డెలివరెన్స్ ఇస్ డిఫరెంట్ ఇన్స్ట్రక్షన్ అబ్జర్వెన్స్, ఇది పక్కన మెటర్. ఓకే, సో టీచింగ్ మెథడ్ లోని లెట్ అస్ గో విత్ ది టూ రోల్స్, ఒకటి టీచర్స్ రోల్, ఇంకోటి లెర్నర్స్ రోల్. ఓకే, సో టీచింగ్ మెథడ్ లోనే ద టీచింగ్ ఇస్ సబ్జెక్ట్ సెంటర్. ఓకేనా, సబ్జెక్ట్ సెంటర్. సో ఆర్ ద టీచింగ్ మెథడ్స్. సో డ్రిల్ కానీ, రివ్యూ కానీ, రివిజన్ కానీ, చిన్నప్పుడు మనకి ఎక్కువ డ్రిల్ చేసేవారు. ఏమని, 2 టేబుల్, 4 టేబుల్, 5 టేబుల్, 10th class లో కూడా డ్రిల్ చేసేవారు మాకైతే. ఎకానమీ, పాలిటీ ఎక్కువ డ్రిల్ చేస్తుండేవారు. సో వెన్ వి డ్రిల్, అదేమవుతుందంటే సబ్ కాన్షియస్ మైండ్లోని ఇట్ విల్ స్టోర్ అనమాట. సో రిపిటేషన్ కావచ్చు, అలాస్ ప్రాక్టీస్ టు అటైన్ ప్రొఫిషియన్సీ కావచ్చు. అంటే కొంతమంది మాట్లాడడం రాదు, అంటే సమాధానం టెర్మినాలజీ ఉందనుకో, బెస్ట్ ఎగ్జాంపుల్ ఎక్కడ టెర్మినాలజీ ఉంటుంది, ఆవిడ ఎంఐఎల్ డుర్కిమ్ ఉన్నాడు, ఆర్ఎల్స్ కార్ మార్క్స్ ఉన్నాడు, దేర్ డిఫరెంట్ పీపుల్ కదా, జార్జ్ బులెక్స్ ఉన్నాడు, దేర్ డిఫరెంట్ ఆఫ్ థింగ్స్. సో వీ కెన్ ప్రొఫెషన్సీ కోసం, మనం మాట్లాడడం కోసం వీ కెన్ ఆల్సో డ్రిల్ అనమాట. ఓకే, సో అండ్ దెన్ క్వశ్చనింగ్ టెక్. ఇప్పుడు మన ఎగ్జామ్ చెప్పిన తర్వాత క్వశ్చన్స్ అడిగాం అనుకో, రిటెన్షన్ అవుతారు మళ్ళీ దానికి, దే కెన్ గో బ్యాక్ అండ్ రివైవ్ అనమాట. రివైజ్ రివిజన్. ఓకే, దీస్ ఆర్ ద ఫ్యూ మెథడ్స్ అనమాట. ఓకే, సో ఫ్యూ మెథడ్స్ చెప్పాను, ఏమైనా చెప్పాను, డ్రిల్లింగ్ ఒకటి, రివిజన్ ఒకటి, క్వశ్చనింగ్ ఒకటి, కొన్ని యాక్రోనమ్స్ చెప్పాను కదా, యాక్రోనమ్స్ ఎలా గుర్తుకొచ్చాను. ఓకే, యాక్రోనమ్స్. సో లాస్ట్ సండే అది, ఇంకా అటు లాస్ట్ సండే ఒక పాస్టర్ సండే వస్తుంది, స్మాల్ యాక్రోనమ్ చాలా బాగా చెప్తారు. ఇట్స్ అబౌట్ హౌ వి కుడ్ బి హోలీ అనమాట, ఐ బి సేయింగ్ దట్. ఓకే, రైట్ నౌ లెట్స్ సీ. సో టీచర్స్ రోల్, టీచర్ అనేవాడు యూజువల్లీ ప్లేస్ ఏ డామినేటింగ్ అండ్ అథారిటేటివ్ రోల్ అనమాట. సో టీచర్ అనేవాడు ఏం చేయాలంటే, ఇట్స్ యూ, ఇక్కడ బేసికల్గా ఇవి ఇస్తారు మనకి. సో మన ఉద్దేశించిన టీచర్ని అడగడాడు అతని, అంటే దేర్ పర్స్పెక్టివ్ ఇస్ దిస్ వన్. ఓకే, టీచర్ ఇస్ ఏ సెంటర్, స్టేజ్ సెట్టర్ అండ్ రిసోర్స్ మేనేజర్ ఆఫ్ క్లాస్ రూమ్. అప్పుడు ఒక బెస్ట్ ఎగ్జాంపుల్ కామర్స్ కదా, కామర్స్ తీసుకున్నారా, ఒక టాపిక్ తీసుకో, ఒక టాపిక్ చెప్పు, మార్కెటింగ్. ఓకే, మార్కెటింగ్ తీసుకోవాలి అనుకో, మార్కెటింగ్ లో ఎన్ని బుక్స్ ఉంటాయి, ఎన్ నెంబర్ ఆఫ్ బుక్స్ ఉంటాయి. సో టీచర్ అని వాడు చెప్పిన బుక్ ఫాలో అవుతాడా, మనం చెప్పి మనం తీసుకున్న బుక్ ఫాలో అవ్వాలా, టీచర్ చెప్పింది. సి, హీఈస్ ద మేనేజర్ ఆఫ్ ద రిసోర్సెస్, సో హీ వాల్యూస్ ఆల్సో. సో ఇది అడుగుతాడు క్వశ్చన్ లో, ఏంటంటే టీచర్ చెప్పిన బుక్ ఫాలో అవ్వాలా, లేదా టీచర్ స్టూడెంట్ కెన్ బి హోలిస్టిక్, అంటే ఎట్లాగైనా వాడు యూస్ చేసుకోవచ్చు, అంటే టీచర్ చెప్పిందే ఫాలో అవ్వాలి, బికాస్ టీచర్ ఇస్ ద డామినేటింగ్. ఓకే, సో రైట్ సెలెక్షన్ అనమాట. సబ్జెక్ట్ మ్యాటర్ ఇస్ ఎవాల్యుయేషన్. ఓకే,
కీ ప్రాసెస్ ఏంటంటే టీచింగ్ లెర్నింగ్ రిమైన్స్ అనేది టీచర్ తోటి కన్ఫైన్ అయి ఉంటుంది అనమాట. సో అదేంటి పెడగోగియా అండర్గోగియా సో టీచర్స్ రోల్ అనేది పెడగోగిగా యూజ్ చేస్తాం. సో లెర్నర్ రోల్, సో లెర్నర్కి వచ్చేసరికి ఇప్పుడు ఈ అనేది లెర్న్ చేసే ప్యాసివ్ వన్ యాజ్ అ సబ్జెక్ట్ కంటెంట్స్. ఓకే, సో టీచింగ్ టెక్నిక్స్ అనేవి టీచింగ్ మెథడాలజీ అనేది డిసేబుల్డ్ టీచర్ కాబట్టి ఓకే గుర్తించుకోండి. We are not going to the andragogy, just in the pedagogy. Okay, so characteristics of the learner should be taken care of while framing objectives and curriculum and selecting teaching learning activities. So objectives ante telusukundam ante em chadutnam and curriculum ante subjects loni a syllabus ante final ga activities learning activities ante adiki project work em isthunnam adiki what are you trying to emphasize on. Okay, these are tips. So just now we've been seeing about this method juson role juson and then also we have seen the role of the learner and let us see about the equipment. Teachers ki equipment em untadi, so it's like visual untadi, audio untadi, audio visual untadi, models untadi, charts untadi, maps untadi, okay different things. Okay, let us not see that. Flexi lo even pettukochu mana swadi. Okay, so nature of motivation, chaala sari motivation anedi drives students to learn better anamata. ఇప్పుడు చాలాసార్లు మనకి స్కూల్లోనే కానీ కాలేజ్లో కానీ పెడతాడు ఏంటి అసెంబ్లీ పెట్టి చెప్తాడు మంచి మాటలు ఎందుకు చెప్తాడు. ఇట్ ఈస్ నాట్ ఫర్ వేస్టింగ్ అవర్ టైం, ఇట్స్ అబౌట్ ఇంట్రెస్టింగ్ ఫీలింగ్ అనమాట. ఓకే, సో నాట్ ఎ ఫోర్స్ వన్. సో వెన్ సమ్మన్ గివ్స్ మోటివేషన్, నేను చిన్నప్పుడు అనుకున్నాను ఏంద్రా టైం వేస్ట్ అవుతుంది అనుకునేవాడిని, బట్ వెన్ సమ్మన్ మోటివేట్స్ యూ దెర్ ఇస్ సమ్ సార్ట్ ఆఫ్ ఎంజైమ్ దట్ కమ్స్ ఫ్రమ్ అవర్ బ్రెయిన్ అంట. A brain is just that it will reactivate all the lazy tissues and it will help us to reactivate them. So that's the thing happens on one. So in memory level of teaching, the teacher forces the students to learn the syllabus content. Okay, so hence the nature of motivation at this level of teaching is purely extrinsic. Okay, so in the content only is confined to what only the memory base syllabus. So let's go with the evaluation system for learners. So learners ki evaluation system atlo unto board and question adutadu. So evaluation system mainly includes oral, written, essay type examination. Okay na, so evaluation is being done on predetermined objectives. So evaluation atla chestu chuddam. All right, so there we go. Evaluation, yeah, here both oral and written tests are conducted to check the memory power of students anamata. So oral chestam, written chestam. Okay, so written test lone short type lone, recall type lone, recognition type lo, multiple choice lone, rematching test lone items use chestam anamata. See ippudu no bit paper chusam anko, bit paper lo em untae fill in the blanks untae, a b c d lo untae, inka matchings untae, enduku use chestam టిక్ ద రైట్ అదే ఒకటే వచ్చేది కదా అన్ని అనిపిస్తాడు. అంటే ఇప్పుడైతే ఒకటేస్తున్నాడు, బట్ రైట్ వెన్ అవర్ వీఆర్ చైల్డ్ లైక్ వెన్ అవర్ ఇన్ స్కూల్ ఆర్ ఇన్ కాలేజ్ దే యూస్ టు గివ్ అస్ ఎవ్రీథింగ్. వై దట్ ఇస్ ద లెవెల్ ఆఫ్ టీచింగ్ అనమాట, దట్ ఇస్ ద టీచింగ్ మెథడాలజీ. ఓకే, సో లెట్ అస్ మూవ్. సో సైకలాజికల్ బేస్ ఆఫ్ మెమరీ లెవెల్. ఓకే, ఫస్ట్ థింగ్ ఇంకా చూస్తున్నాం, ఇంకా ఇంకా రెండు ఉన్నాయి మెమరీ లెవెల్. సో లైక్ చూసాం కదా, గుర్తున్నాడా జీన్ ఏం చెప్పాను జీన్ గురించి, జీన్ అంటే కన్స్ట్రక్టివ్. యా, గుడ్. జీన్ కన్స్ట్రక్టివ్, ఇట్స్ మెమరీ బేస్డ్ మెమరీ లెవెల్ ఇస్ మెంట్ ఫర్ స్టాటస్ అనమాట. ఓకేనా, సో ఇదేంటంటే కాగ్నిటివ్ అంటే అదే చెప్పినట్టు కన్స్ట్రక్టివే డెవలప్మెంట్ అనమాట. సో యాజ్ పర్ దర్ మెంటల్ డెవలప్మెంట్ దే కెన్ లెర్న్ సింపుల్ కాన్సెప్ట్స్ అనమాట వితౌట్ అనలైజింగ్ దర్ ట్రూ మీనింగ్ అండ్ నేచర్. ఓకే, సో బేసికల్గా స్పెన్సర్ హెర్బర్ట్ ఉన్నారు కదా, థియరీ ఏం చెప్పాడంటే యంగ్ అంటే యంగ్ ఎల్స్ పీపుల్లోని దెర్ ఇస్ స్టేజ్ ఫర్ పర్సీవింగ్ దెమ్సెల్స్ అనమాట అరౌండ్ దెమ్. సో బ్రెయిన్ గెట్స్ రెడీ ఫర్ బిగ్ మ్యాస్ ఆఫ్ యాక్చువల్ ఇన్ఫర్మేషన్, ఇట్ ఇంక్లూడ్స్ కాన్సెప్ట్స్, ఓకే ఎలిమెంట్స్, స్ట్రక్చర్స్, మోడల్స్, థియరీస్. ఓకే, ఇవన్నీ ఏం చేస్తాయంటే అడిగి రిటైన్ చేసుకోవడానికి హెల్ప్ వస్తుంది అనమాట. అంటే థింగ్స్ కానీ, ఆబ్జెక్టివ్స్ కానీ, మెటీరియల్ కానీ మెమరైజేషన్కి మనకు వస్తుంది. అది స్పెన్సర్ చెప్పాడు. జీన్ అంటే కన్స్ట్రక్టివ్ కాగ్నిటివ్ వెళ్ళి చెప్పాడు. అండ్ ఫైనల్గా ఇద్దరు ఉన్నారు పల్లెస్వామి తెలుసా, ప్యావలో ఒకడును స్కిన్ రాబడు. ఓకే, అడ్వకేట్ ద కండిషనింగ్ థియరీ దట్ అండర్లైన్స్ ది కాన్సెప్ట్ దట్
correct response made by the individual is strengthened by reinforcement to retain learned subject matters longer and to facilitate easy for the learning. Okay, so ఏం చేశాడు కరెక్ట్ రెస్పాన్స్ కావాలి అంటే ఇప్పుడు నువ్వు ఆవిడని చెప్పేస్తున్నాడు ఏదంటే క్వశ్చన్ అడిగి టీచర్ తప్పు చెప్పేస్తాడు ఏమవుద్ది అదే మనకు గుర్తుండిపోతుంది ఎగ్జామ్ కూడా అదే గుర్తుంటుంది కరెక్ట్ గుర్తుంటుందా అంటే టీచర్ ఏం చేస్తాడు టీచర్ వాడు ఏం చేస్తాడు అంటే యూ విల్ ఆస్క్ ది బెస్ట్ స్టూడెంట్ ఫస్ట్ అంటే కరెక్ట్గా ఆన్సర్ చెప్తాడు ఆడే ఎందుకంటే ఆడు ఏం చెప్తాడో హీ స్పీక్స్ అవుట్ రైట్ వెన్ ఆల్ హీ స్పీక్స్ అవుట్ సమ్వన్ ఇస్ లిజనింగ్ బైబిల్ ఉంటుంది ఏముంటుంది అంటే వినుట వలన విశ్వాసము కలుగుతుంది అంట ఓకే ఇట్స్ అబౌట్ గాడ్స్ వర్డ్ బట్ ఇట్స్ సైంటిఫిక్గా కూడా వెన్ ఆల్ విస్ లిజన్ సంథింగ్ వీ విల్ రిమెంబర్ ఇట్ నమ్ముతా నమ్ముతాం అంతే కదా సేమ్ థింగ్ సో దట్స్ ద రీజన్ సో థర్డ్లీ ద కాన్సెప్ట్ ఆఫ్ ప్లాడోస్ క్లాసికల్ కండిషనింగ్ కన్సిడర్స్ ది మెకానికల్ ప్రాసెస్ యాజ్ ఈస్ అప్లైడ్ అట్ మెమరీ లెవెల్ టీచింగ్ అండ్ త్రూ రివ్యూ ఆర్ రిట్రివియల్ కొరటల్ ఓకే ఇవి పెద్ద అక్కడ సో రివార్డ్ అండ్ రిటైన్ అనమాట ఎవరికైనా చిన్న బిస్కెట్ ఇచ్చామనుకో నేను చాక్లెట్ ఇచ్చామనుకో ఒకటి బాగా చెప్పావు అంటే ఎట్లా ఉంటుంది ఇంకోడు తెచ్చుకోవడానికి ట్రై చేస్తాడు సో ఫైనల్గా ఓవరాల్ థాట్స్ అండ్ సజెషన్స్ అనమాట అండ్ దెన్ విల్ బి గెటింగ్ ఇట్ ఇన్ టు యా ఓవరాల్ థాట్స్ అంటే సజెషన్స్ ఓకే ఓవరాల్ థాట్స్ ఏంటంటే దీని మీద ఇట్ ఈస్ నాట్ వర్త్ వైల్ టు సే దట్ మెమరీ లెవెల్ టీచింగ్ ఈస్ టోటల్లీ మీనింగ్లెస్ అండ్ యూస్లెస్ అంతే కదా బట్టి పెట్టేస్తున్నావు వేస్టే కదా థాట్ లేదు కదా కానీ టోటల్ మీనింగ్ అంటే కాదంటే కొంచెం ఏదో హెల్ప్ అవుతుంది కదా అంటే మెటీరియల్కి కానీ కాన్సెప్ట్స్ కానీ కంటెంట్స్ కానీ ఎలిమెంట్స్ కానీ ఇప్పుడు ఏబీసీడీ చిన్న నేర్చుకోలేదు అనుకో ఐడెంటిటీ వెరీ ఇంపార్టెంట్ అది అది లేకుండా మనం ముందుకెళ్దాం కన్ను వెళ్దు ఎంత రాయాలండి సార్ అది మెయిన్ బేసిక్ మెమరీ లెవెల్ టీచర్ ఫస్ట్ లెవెల్ ఏంటది అబ్జర్వేషన్ సో విన్ అబ్జర్వ్ సెకండ్ కమ్స్ ది ఫైనల్గా సజెషన్స్ అనమాట సో ఈ మెమరీ బేస్కి మనం ఏం సజెస్ట్ చేద్దాం ఫస్ట్ది టీచింగ్ మెటీరియల్ షుడ్ బి ఆబ్జెక్టివ్ అండ్ యూస్ఫుల్ ఆబ్జెక్టివ్ ఏంటంటే ఇప్పుడు మనం సబ్జెక్టివ్ చూస్తున్నాం ఆబ్జెక్టివ్ ఏంటంటే నేను ఆబ్జెక్ట్ ఐఎమ్ ద ఆబ్జెక్ట్ పర్సనల్గా పనికిరావాలి పనికిరావడం ఎందుకు వేస్ట్ కదా సో దట్స్ ద ఆబ్జెక్టివ్ సో టీచింగ్ మెటీరియల్ షుడ్ బి ఫైనైట్ అండ్ ఆల్సో షుడ్ బి సింపుల్ టు కాంప్లెక్స్ అంటే ఈజీగా వెళ్ళి మీద కొట్టాలి అదే మీదకి మీదకి అంటే చిన్నడు అది చిన్నపిల్లలు ఉపయోగపడతారు ఓకే టీచింగ్ ఎయిడ్ షుడ్ బి ఎడ్యుకేట్ అండ్ పార్ట్స్ ఆఫ్ ద కంటెంట్ షుడ్ బి ఇంటిగ్రేటెడ్ యాజ్ వెల్ యాజ్ సీక్వెన్స్ ఉండాలన్నమాట అక్కడ ఏదో ఇచ్చేసి ఇక్కడ ఏబీసీడీలు ఇచ్చేసి అక్కడ మళ్ళీ వెంటనే సెంటెన్స్లు ఇచ్చేసి పారాగ్రాఫ్లు ఇచ్చేసి మధ్యలో ఏబీసీడీల తర్వాత పారాగ్రాఫ్లు ఓడ్లు కూడా కాదు పారాగ్రాఫ్లు ఇచ్చేస్తే ఏమవుతుంది కుర్రాడికి సో లెట్ అస్ గో ఇట్ విత్ ద సీక్వెన్షియల్ మ్యాన్ and then comes with the systematic and organized way of representation of subject matter and also scope anamata scope for continuous evaluation and also retention for the material in memory based learning and also should be scope for continuous reinforcement okay ivu anamata ee seven gurtunda ayipothundi and then let us go with the second thing em annanu pyramid gurtunda second thing enti interpretation understanding level so understanding level ante understanding em understand chestuntara బేసికల్గా నువ్వు చదివేసావరా బుక్ అంతా చదివేసావరా బుక్ అంతా చదివేసిన అండర్స్టాండింగ్ ఏం చేస్తావు రివిజన్ చేస్తావు కదా రివిజన్ చేసిన కూడా అండర్స్టాండ్ చేసుకుంటావు ముందు అండర్స్ చేసుకుంటావు ఆ టీచర్ కూడా అండర్స్టాండ్ చేసుకుంటారా బట్ నిజంగా కదా చదువుకున్నాం మనం చదువుకున్నప్పుడు రివిజన్ చేస్తాం సో దాన్ని అండర్స్టాండింగ్ అనమాట మోరిసన్ ఏమంటాడంటే దానికి ఎవడు మెయిన్ కారకుడు స్పెన్సర్ హర్బర్ట్ ఆవిడకి మెమరీకి దీనికి మోరిసన్ ఇస్ ద మెయిన్ ప్రొపోనెంట్ ఆఫ్ అండర్స్టాండింగ్ లెవెల్ ఆఫ్ టీచింగ్ అనమాట ఇట్ ఈస్ మెమొరీ ప్లస్ ఇన్సైట్ గుర్తించుకో వెరీ ఇంపార్టెంట్ రా మెమొరీ ప్లస్ ఇన్సైట్ మెమొరీ అంటే ఏంటి బట్టి ఇన్సైట్ అంటే ఏంటి విస్డమ్ నాలెడ్జ్ ఓకే నాలెడ్జ్ పెడుతున్నాం అదే ఇన్సైట్ సో యాజ్ ఇట్ గోస్ బియాండ్ మెమొరైజింగ్ ఆఫ్ ఫ్యాక్ట్స్ దాన్ని మనం ఇన్సైట్ అంటాం అనమాట సో ఇట్ ఫోకస్ ఆన్ మాస్టరీ ఆఫ్ ది సబ్జెక్ట్ అనమాట సో ఇట్ మేక్స్ పీపుల్ అండర్స్టాండ్ ది జనరలైజేషన్స్ ప్రిన్సిపల్స్ ఫ్యాక్ట్స్ సమ్ అప్లికేషన్ పార్ట్స్ ఆల్సో బెస్ట్ ఎక్కువ చెప్తున్నాడు నువ్వు ఏదో షర్ట్ కొనుక్కో షర్ట్ మీద చదువుతున్నావు షర్ట్ మీద చదువుకుంటున్నావు అంటే నాకు ఇప్పుడు టీషర్ట్ అని తెలియదు అంటే నార్మల్ షర్ట్ తెలుసు టీషర్ట్ అని తెలియదు బట్ ఇఫ్ సమ్వన్ సేస్ దట్ టీషర్ట్ వేసుకోవచ్చు అంటే ఎట్లా ఉంటుంది ఓ టీషర్ట్లు బట్టలు లేకుండా టీషర్ట్లో వేసుకోవచ్చు అనే ఫీలింగ్ వస్తుందా అదనమాట అట్లా ఉంది అప్లికేషన్ అంటే చెస్కిది అదే అన్నీ తెలుస్తుంది ఎవరు నేను ఇప్పుడు ఇది కూడా చేయొచ్చు నువ్వు డాక్టర్ చేస్తావు కదా డాక్టర్ పోర్టల్ చేస్తున్నావు పోర్టల్ అన్ని చేస్తున్నప్పుడు అకౌంట్స్ ఉన్నాయి ఇప్పుడు దగ్గర నేర్చుకున్నావు ఒకటి బట్ వెన్ యూ వెంట్ దేర్
యు ఆర్ గెటింగ్ ఇట్ ఓహో ఇది ఎక్కడ పనిచేస్తుందా అందుకే నేర్చుకున్నాను ఇది అనిపిస్తుందిలే ఏం నేర్చుకున్నాను కొత్తగా అనిపిస్తుంది బట్ సంథింగ్ ఈస్ యూస్ఫుల్ కదా దాన్ని మనం ఇంటర్ప్రిటేషన్ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ ఈవెన్ వెన్ యూఆర్ రీడింగ్ బైబుల్ బైబుల్ చదివేస్తావు ఒకసారి ఏంటి జస్ట్ వరుస రీడింగ్ చేస్తావు చదివేస్తావు బట్ సెకండ్ టైం యూ నీడ్ టు సీ అరే ఇది నాకు ఎక్కడ పనికి వస్తుంది సో దట్స్ ద రీజన్ పీపుల్ రైట్ అనమాట ఇఫ్ యూ టేక్ స్మాల్ ప్యాసెస్ జస్ట్ ట్రై టు రైట్ ఇట్ ఫస్ట్ రాస్తావు రాసిన తర్వాత చూసుకో ఏంటి నేను ఎక్కడ చేస్తాను అప్లికేషన్ ఇస్ సంథింగ్ డిఫరెంట్ దానికి మెమరీ కావాలి దానికి అండర్స్టాండింగ్ కావాలి మెయిన్గా మెమరీ కావాలి అండ్ ఇన్సర్ట్ కావాలి ఓకే లెట్స్ నాట్ గోయింగ్ టు డెప్త్ బట్ లెట్స్ గోయింగ్ టు దిస్ సో ఇట్ ప్రొవైడ్స్ మోర్ అండ్ మోర్ ఆపర్చునిటీస్ ఫర్ ద స్టూడెంట్ టు డెవలప్ ఇంటలెక్చువల్ బిహేవియర్ ఓకేనా ఇంటలెక్చువల్ అంటే బొర్ర ఓకే సో ద టీచింగ్ ఈస్ అట్ దిస్ లెవెల్ స్టాండ్స్ అట్ హైయర్ లెవెల్ ఈస్ కంపారిజన్ టు దట్ ఆఫ్ ది అండర్స్టాండింగ్ లెవెల్ అనమాట సో ఇంటలెక్చువల్ బిహేవియర్ ఉన్నప్పుడు ఈ టీచింగ్ అనేది అండర్స్టాండింగ్ లెవెల్ కంటే భిన్నంగా ఉంటుంది అనమాట సో దట్స్ ద రీజన్ వి నీడ్ టు హ్యావ్ ఎ కాగ్నిటివ్ ఎబిలిటీస్ ఓకే లేదంటే కాగ్నిటివ్ అంటే ఏంటంటే మెంటల్ డెవలప్మెంట్ అనమాట అంటే స్కిల్ డెవలప్మెంట్ చేయాలి స్టూడెంట్స్ సో దే బికమ్ మోర్ క్యాపబుల్ టు థింక్ రిప్రజెంట్ ద ఫ్యాక్ట్స్ ఇన్ మోర్ లాజికల్ మేనర్ అనమాట ఓకే సో లెటస్ గోయింగ్ టు ద ఆబ్జెక్టివ్స్ ఓకే సో ఆబ్జెక్టివ్స్ ఏంటంటే అకార్డింగ్ టు రివర్స్ బ్లూమ్స్ టాక్సానమీ టాక్సానమీ ఏంటి కదా బ్లూమ్స్ టాక్సానమీ ఏంటంటే ఇడు ఒక చెప్పాడు అనమాట సో నెక్స్ట్ వస్తుంది లెట్ ఇస్ వస్తుంది ఇక్కడ కూడా టాక్సానమీ వచ్చింది ఇక్కడ వస్తుంది ఐల్ బి సేయింగ్ ఈచ్ అండ్ ఎవ్రీథింగ్ అబౌట్ ఇట్ ఓకే సో అండర్స్టాండింగ్ లెవెల్ టీచింగ్ ఎయిమ్స్ అట్ ద ఫాలోయింగ్ ప్రిన్సిపల్స్ సో ఫస్ట్ ఏంటి మెమరీ లెవెల్ అండర్స్టాండింగ్ లెవెల్ ప్రైమర్లీ ఇట్ ఈస్ అండర్స్టాండింగ్ ఆఫ్ ఇన్స్ట్రక్షనల్ మెసేజెస్ బై మీన్స్ ఆఫ్ ఇంటర్ప్రిటేషన్ ఓకేనా ఇది ఫస్ట్ ఇంటర్ప్రిటేషన్ ఎగ్జాంపుల్ఫికేషన్ నేను చూసినట్టు గుర్తావు ఇంటర్ప్రిటేషన్ తెలుసు నీకు ఎగ్జాంపుల్ఫికేషన్ అంటే ఎగ్జాంపుల్స్ ని మనం దాన్ని ఎగ్జాంపుల్ గా యూజ్ చేసుకోవాలి క్లాసిఫికేషన్ అంటే ఒకటే టాపిక్ దాన్ని నేను ఎన్ని విధాలుగా క్లాసిఫై చేయగలను ఎన్ని విధాలు తీసుకెళ్ళగలను ఇప్పుడు సెల్ ఫోన్ ఉందనుకో సెల్ ఫోన్ లో ఎన్ని విధాలు ఉన్నాయి ఆండ్రాయిడ్ ఉంది ఇటు పక్క ఇది ఉంది అది ఉంది కదా సో క్లాసిఫికేషన్ కంపారిజన్ క్లాసిఫికేషన్ ఇస్ కంపేర్ క్లాసిఫికేషన్ డిఫరెంట్ ఫ్రమ్ కంపారిజన్ కంపారిజన్ అంటే రెండింటిని అంటే ఇప్పుడు యాపిల్ చూస్తున్నావు అండ్ దెన్ యూఆర్ ఆల్సో టేకింగ్ సో లెట్స్ గో సో కంపారిజన్ చూసాం అండ్ దెన్ లెట్స్ గో విత్ ఇంటర్ఫేస్ అండ్ ఇన్స్ట్రక్షన్ మెసేజ్ అనమాట సో దట్ ఇస్ ద థింగ్స్ దట్ బి సీయింగ్ అనమాట సో ద అప్లికేషన్ అనేది ఆబ్జెక్ట్స్ ఇంక్లూడ్ ది యూస్ ఆఫ్ ప్రాపర్ ప్రొసీజర్ అనమాట సో సబ్జెక్ట్ మ్యాటర్ ఇస్ వైడ్ ఇన్ వైడ్ అంటే హోలిస్టిక్ వ్యూ అని చూసుకున్నాం డీటెయిల్ కంపారిజన్ ఆఫ్ ది మెమరీ లెవెల్ టీచింగ్ అనమాట సో దాని నుంచి దీనికి చిన్న ఇంటర్కనెక్షన్ ఉంటుంది సో లెట్స్ గో విత్ టీచింగ్ మెథడ్స్ అండ్ ఎక్విప్మెంట్ సో అయినా టీచింగ్ మెథడ్స్ ఇంక్మెంట్ ఏం చేసుకున్నా ఏవో మెథడ్స్ చేసుకున్నాం కదా ఇక్కడ ఇంటర్ప్రిటేషన్ అని లెక్చర్ అనమాట ఓకే లెక్చర్ చేస్తే ఇప్పుడు టెక్స్ట్ బుక్ చదవడం వేరే లెక్చర్ అనడం వేరే లెక్చర్ అంటే నీకు అర్థమైపోద్ది ఇంకా టెక్స్ట్ బుక్ కూడా చదవలేదు సో దాన్ని డెమోన్స్ట్రేషన్ అంటాం ఇంకోటి డిస్కషన్ మెథడ్ ఇప్పుడు ఫ్రెండ్స్తో కలిసి మాట్లాడుతున్నాం అనుకో ఎంత బోర్డ్ వచ్చేది ఇండక్టివ్ డిడక్టివ్ ఇండక్టివ్ తెలుస్తుంది ఇండక్టివ్ డిడక్టివ్ ఇవి మనం నెక్స్ట్ చూస్తాం ఇండక్టివ్ అంటే ఏంటి డిడక్టివ్ అంటే ఏంటి ఇండక్టివ్ అంటే వాట్ ఈస్ బేస్డ్ ఆన్ ఇండక్టివ్ డిడక్టివ్ అంటే డిడక్టివ్ బేస్డ్ అని చూస్తాం ఓకే ఎగ్జాంపుల్ఫికేషన్ ఎక్స్ప్లెనేషన్ ఒక ఎగ్జాంపుల్ తీసుకుని మాట్లాడితే అట్లా ఉంటుంది నార్మల్ మాట్లాడుతుంటుంది ఎగ్జాంపుల్ తీసుకుంటే వికెన్ నా కుక్ రిమెంబర్ అనమాట ఓకే సో క్లాస్ రూమ్ క్లాస్ మోర్ మోటివేషనల్ లెర్నర్స్ ఆర్ యాక్టివ్ ఎంగేజ్ అనమాట సో బేసికల్ గా క్లాస్ రూమ్ క్లైమేట్ అనేది అంటే ఆల్వేస్ గుడ్ బట్ క్లాస్ రూమ్ ఇస్ మోర్ మోటివేషనల్ అండ్ హెల్పింగ్ ఇట్ ఫర్ ద లెర్నర్స్ పర్స్పెక్టివ్ అనమాట ఓకే సో ఇంకా లెట్ అస్ గో విత్ ఇన్ టు ది డెప్త్స్ ఆఫ్ దిస్ థింగ్ సో వాట్ ఆర్ సో టీచింగ్ ఎక్విప్మెంట్ లోని దేర్ ఆర్ ఫ్యూ థింగ్స్ అనమాట సో లెట్ అస్ వి కెన్ ఆల్సో గో విత్ మోడల్స్ చార్ట్స్ ఫ్లాష్ కార్డ్స్ అండ్ పిక్చర్స్ సో ఫ్లాష్ కార్డ్స్ అనేవి తెలుసు కదా మనకు సండే స్కూల్లోనే పెడతారు బొమ్మలేసి పెడతారు మోడల్స్ అండ్ పిక్చర్స్ అనేవి మనం పీపుల్ వేసుకోవచ్చు అండ్ చార్ట్స్ అనేవి మనమే చేస్తాం మోడల్స్ కూడా మనం చేస్తాం సో ఇవన్నీ ఏం చేస్తారంటే లెర్నర్ కి ఒక టీచింగ్ అయితే పని పనులు వస్తాయి అనమాట ఒక చూపించినట్టునే వెంటనే అర్థం అవుతుంది ఓహో ఎట్లా ఉంటుందా చాలా బాగుంటది చిన్నప్పుడు ఎందుకు ఎక్స్పెరిమెంట్ చేసుకున్నాము వచ్చాం మన వారు ఎందుకు సైన్స్ ఎక్స్పో పెట్టేవారు ఎక్స్పో సైన్స్ ఎక్స్పో డబ్బులు వేస్తే కదా బట్ ఇట్ హెల్ప్స్ స్టూడెంట్ అది చూసిన వెంటనే ఒక ఎందుకో అండ్ బెస్ట్ ఎగ్జాంపుల్ ఒక హిల్ తీసుకున్నాం అనుకో కొండ నుంచి లావ వస్తుంది అది చేస్తాం ఏం చేస్తారు అసలు ఫస్ట్ ఇంకో బైక్స్ ఎగ్జాంపుల్ ఒక యాసిడ్ తీసుకున్నాక యాసిడ్ లో నువ్వు వాటర్ వేసిన వెంటనే అదే సో ఏదో లిక్విడ్ వేసిన వెంటనే ఇట్ టర్న్స్ అగైన్ ఇంటూ ప్యూర్ వాటర్ ఏంటి అవన్నీ వెన్ యూ సీ దట్
యూ విల్ రిమెంబర్ అన్నమాట అందులో ఏం యూజ్ చేస్తాం. సో ఇవాల్యుయేషన్, సో నేను చూసినట్లయితే ఇక్కడ కూడా ఇవాల్యుయేషన్ చూస్తాం. ఇవాల్యుయేషన్ ఏంటంటే ఇవాల్యుయేషన్ సిస్టమ్ మెయిన్ ఇంక్లూడ్స్ బోత్ ఎస్సే అండ్ ఆబ్జెక్టివ్ టైప్ క్వశ్చన్స్ అన్నమాట. ఓకే, ఎస్సే ఉంటుంది అంటే రిటన్ ఉంటుంది, మిడిల్ మిడిల్ కూడా ఉంటుంది. అండర్స్టాండ్ యూ విల్ నీడ్స్ మోర్ కాంప్రిహెన్సివ్ ఇవాల్యుయేషన్ మొత్తం, ఎక్కువ ఇవాల్యుయేషన్ కావాలి దీనికి. సో టెస్ట్ అండ్ టూల్స్ నీడ్ ప్రాపర్ ప్లానింగ్, ప్లాన్ టెస్ట్ కుడ్ ఇవాల్యుయేట్ ది స్టూడెంట్స్ ఎబిలిటీ టు కాంప్రిహెండ్, గ్యాస్ప్, అనలైజ్, సింథసైజ్, డిస్క్రిమినేట్. ఓకే, సో కాంప్రిహెన్షన్ కానీ గ్యాస్ప్ కానీ సింథసైజ్ కానీ డిస్క్రిమినేట్. అంటే ఒక స్టూడెంట్ నువ్వు బాగు చేయాలంటే ఇంటూ డిస్క్రిమినేట్ అంటే డిస్క్రిమినేట్ కోసం కాదు, బట్ ఇంటూ యూనో అడిగి గద్దించాలి. గద్దించిపోతే ఏమవుతాడు, అరే నిన్న తప్పు నాకు సాటిలైట్ అవుతాడు అంతేనా. సో వాట్ యూ నీడ్ టు, సో ఇంటి వ్యాలిడ్ తీసుకోవడం. సో ప్రాక్టికల్ నాలెడ్జ్ ఉంటాయి, టెస్టింగ్ నాలెడ్జ్ ఉంటుంది. సో రోల్ ఆఫ్ ద టీచర్ ఇందులో సెకండ్ మెమరీ ఏంటి, దీని పేరేంటి, అండర్స్టాండింగ్ లెవెల్ మెమరీ లెవెల్, అండర్స్టాండింగ్. సో రోల్ ఆఫ్ ద టీచర్ అంటే అండర్స్టాండింగ్ లెవెల్. సో ద టీచర్ ప్లేస్ సిగ్నిఫికెంట్ రోల్, హీ రిప్రజెంట్స్ లెర్నింగ్ మెటీరియల్ అండ్ జనరేట్ ఇంట్రెస్ట్ ఇన్ దెమ్. సో సీక్వెన్స్ ఆఫ్ రిప్రజెంటేషన్ కంటెంట్స్, మోడ్ ఆఫ్ ఇన్స్ట్రక్షన్, మెథడ్స్ యూజ్ అండ్ ఎవాల్యుయేషన్ అండ్ ఆల్సో పవర్స్ ఆఫ్ ద టీచర్ అన్నమాట. సో రోల్ ఆఫ్ లెర్నర్ ఇస్ మోర్ యాక్టివ్, ఎక్కడ ఉంటుంది లెర్నర్ ది మోర్ యాక్టివ్ ఉంటుంది. ఇప్పుడు మనం భవిష్యత్తు ఇప్పుడు వెళ్ళినా భవిష్యత్తులో ఏమంటుంది, కుషన్ చేస్తుంటాం అంటే కుషన్ చేస్తే మనకి ఏమంటుంది, కసేపు బతుకుంటుంది. కానీ తర్వాత వి ట్రై టు సే, ఓ వెన్ వి ట్రై టు సే, వెన్ వి ట్రై టు ఆస్ ఆర్ వెన్ వి ట్రై టు సే, వి విల్ బిల్డప్ ద ర్యాపో అన్నమాట. అప్పుడు మన సెకండరీ లెర్నర్స్ గా మనం మారుతాం. ఓకే, సో దట్స్ ద రీజన్ టీచర్స్ ఆస్ ద క్వశ్చన్. టీచర్ అడగలేదు అనుకో, అయిపోయా, ఓకే లెటర్స్ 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 అన్నమాట. డిక్టేట్ ఓవర్ దట్, బట్ లెట్స్ గో అహెడ్. ఓకే, సో ఐ డోంట్ నో, రిఫ్లెక్టివ్ థర్డ్ మోడల్. ఓకే, థర్డ్ మోడల్, ఓకే, దిస్ వన్ లాస్ట్. సో రిఫ్లెక్టివ్ లెవెల్ ఆఫ్ టీచింగ్ అనమాట. రిఫ్లెక్టివ్ లెవెల్ ఆఫ్ టీచింగ్ అంటే ఇది హైయెస్ట్. ఏం చెప్పాను దీనికి, ఇంకో పేరు మిర్రర్ అప్లికేషన్ కదా. సో హైయెస్ట్ అండ్ ది మోస్ట్ ప్రాక్టికల్ లెవెల్ ఆఫ్ టీచింగ్ అనమాట. సో సొసైటీ అనేది ఎక్స్పెక్టెడ్ పీపుల్ అనేది అండర్స్టాండ్ అవ్వాలి. ఏం చేయాలి, ఫస్ట్ అది మెమరీ, తర్వాత అండర్స్టాండింగ్, తర్వాత అప్లికేషన్. సో రిఫ్లెక్ట్ చేయాలన్నమాట. సో సినారియో అనేది అప్లై చేసే నాలెడ్జ్ అనమాట. నాలెడ్జ్ని అప్లై చేసుకోవాలంటే మీన్స్ థింకింగ్ డీప్లీ అబౌట్ సంథింగ్. ఓకే, దీన్నే మనం ఏమంటాం, ఇంట్రోస్పెక్టివ్ లెవెల్. ఓకే, సో ఇందులో కొన్ని ఉన్నాయి, లెట్ అస్ క్విక్లీ సీ ఆల్ దిస్. ఓకే, ఫస్ట్ థింగ్ ఏంటంటే ఇట్ ఈస్ హైలీ థాట్ఫుల్ అండ్ యూస్ఫుల్. ఓకే, it will be helpful for the education of the student and also the teacher. Okay, and also the learner can achieve this level only after memory level and understanding level. Okay, nah? See, best level, you know, test book, ఇది రిఫ్లెక్ట్ చేయాలి ఎగ్జామ్ లో. ఓకే, సో ద రిఫ్లెక్టివ్ లెవెల్ మేస్ లెర్నర్ టు సాల్వ్ రియల్ ప్రాబ్లమ్స్. సో యాజ్ ఎ మెటలర్జికల్ ఇంజనీర్, నేను ఇప్పుడు మెటల్ అనుకో, ఈ మెటల్ అదే ఇప్పుడు బెస్ట్ ఎగ్జామ్ బ్రహ్మోస్ చేద్దాం. బ్రహ్మోస్, ఆకాష్, అస్త్ర, ఇవన్నీ మిసైల్స్ అనమాట. ఓకే, ఒక నేను ఒక స్టీల్ వాడానంటే మిసైల్ ఏమవుతుంది తెలుసా, స్టీల్ స్టెయిన్లెస్ స్టీల్ వాడాను, ఏమవుద్ది మిసైల్ ఏం లేదు, కింద పడితే చాలు అమ్మిస్తే నొప్పలు అడిగి నొప్పలు లేదా నొప్పలు. స్టీల్ అనేది ప్రాపర్టీ అనమాట. సో బట్ వాట్ వి మెటీరియల్ సైన్స్ ఇంజనీర్ ఏం చేస్తామంటే వి ట్రై టు బిల్డప్ దట్ మెటీరియల్, కొంచెం గట్టి ప్రిపేర్ చేస్తాం. బిల్డప్ చేయాలంటే నీకు చూస్తే ఈ మెటీరియల్ ఎలా కనిపిస్తుంది, ఇది స్టీల్ అని, ఇది ప్లాస్టిక్, ప్లాస్టిక్ చూసాను స్టీల్ కనిపిస్తుంది. సో ఈ రెండు తేడా పాలిమర్స్ వాడతాం, ఇది సమ్ మెటీరియల్. సో వాట్ వి ఇంజనీర్స్ డూ ఇస్ మేము ఏం చేస్తామంటే దాని యొక్క ప్రాబ్లం ఏంటి, స్టీల్ అనే స్టీల్ ప్రాబ్లం ఏంటి, రస్ట్ పట్టేస్తుంది. సో వీఆర్ యూజింగ్ స్టెయిన్లెస్ స్టీల్. స్టెయిన్లెస్ ప్రాబ్లం ఏంటి, తక్కువ చూడ నొక్కబడిపోతుంది. సో వీ విల్ డూ సంథింగ్, వీ విల్ చేంజ్ ది ప్రాపర్టీస్ ఆఫ్ ది మైక్రోస్ట్రక్చర్. మైక్రోస్ట్రక్చర్కి చేంజ్ చేస్తే అప్పుడు ఆ మెటీరియల్ అనేది ఇంకా డెవలప్ అవుతుంది. దాని తెలుసా, ఈ స్టీల్ 120 రూపీస్ కేజీ, మీ మమ్మీ స్టీల్ ఎంత తెలుసా, 3500 రూపీస్, ఎంత, 3500, ఎంత తెలియదు,
రాకెట్ గానీ ఒక బ్యాలిస్టిక్ ఏమైనా సరే ఒకటి రిలీజ్ అయిందంటే ఇట్ విల్ స్టే లైఫ్ లాంగ్ అన్నమాట, అరౌండ్ 1500 ఇయర్స్. సో దట్స్ ద రియల్ ప్రాబ్లమ్స్ ని సాల్వ్ చేయొచ్చు. ఓకే, సో అట్ దిస్ లెవెల్ స్టూడెంట్ ఇస్ మేడ్ టు ఫేస్ ఏ రియల్ ప్రాబ్లమాటిక్ సిచువేషన్స్ అన్నమాట. సో క్లాస్ రూమ్ ఎన్విరాన్మెంట్ ని సఫిషియెంట్లీ ఓపెన్ అండ్ ఇండిపెండెంట్, సో ప్రాబ్లమ్ ఇస్ ఐడెంటిఫైడ్, డిఫైన్డ్ అండ్ సొల్యూషన్స్ ఫౌండ్. ఐడెంటిఫికేషన్, డిఫైనేషన్ అండ్ సొల్యూషన్స్ ఫౌండ్. దాని ఏమంటో ఐడిఎస్. ఓకే, ఐడెంటిఫై చేయాలి, డిఫైన్ చేయాలి, ఫైనల్ గా సొల్యూషన్ అనేది గ్రాప్ చేయాలి. ఓకే, సో 7th పాయింట్, సో స్టూడెంట్ అనేవాడు ఒరిజినల్ థింగ్ అంటారు కదా, అండ్ దెన్ కెపబిలిటీస్ ఉంటాయి కదా, ఇవన్నీ డెవలప్, ఇవన్నీ ఇక్కడ డెవలప్ అవుతాయి అనమాట. ఒకసారి ఎగ్జామ్ అయితే తెలుస్తుంది మీకు మంచి నాలెడ్జ్ వస్తుంది. టీచర్ నీడెడ్ టు బి నాలెడ్జ్ ఇస్ నాట్. ఓకే, సో స్టూడెంట్స్ అనేవాడు బికమ్ యాక్టివ్ అనమాట, ఇన్నోవేటివ్ అవుతాడు, ఇమాజినేటివ్ అవుతాడు. సో ఎస్ఏ టైప్ టెస్ట్ ఈస్ యూజ్డ్ ఫర్ ఇవాల్యుయేషన్ అండ్ ఆప్టిట్యూడ్, బిలీవ్ అండ్ ఇన్వాల్వ్మెంట్ ఈస్ ఆల్సో ఫర్ ఇవాల్యుయేషన్. సో బేసిక్ గా మనం ఎక్కువ యూజ్ చేస్తే ఎస్ఏ టైప్ వాడతాం, ఈ ఆప్టిట్యూడ్ మనకి కాంపిటేషన్ వాడతాడు. సో దట్స్ ద రీజన్ దే ఆర్ యూజింగ్ ఆల్ దిస్ స్టఫ్. సో మెరిట్స్ ఆఫ్ రెస్పెక్టివ్ లెవెల్ టీచింగ్ కొంచెం చెప్తావా మెరిట్స్? టీచింగ్ అనేది, టీచింగ్ లెవెల్ ఇస్ లెర్నర్ సెంటర్డ్. ఓకేనా, ఇప్పుడు దాకా మనం చూస్తున్నాం అండర్స్టాండింగ్ ఏంటి టీచర్, ఈ యొక్క మెమరీ బేస్ ఏంటి టీచర్, ఇప్పుడు మాత్రం వచ్చిందే లెర్నర్ సెంటర్. ఒరే లెర్నర్ తో ఎక్కువ ప్రామిట్ ఇస్తున్నానరా. ఓకే, దర్ ఇస్ మోర్ ఇంటరాక్షన్ బిట్వీన్ టీచర్ అండ్ స్టూడెంట్. ఓకే, సో ద లెవెల్ ఆఫ్ టీచింగ్ ఈస్ అప్రోప్రియేట్ ఫర్ ది హైయర్ క్లాస్. ఓకే, సో నువ్వు ఎల్కేజీ తీసుకెళ్ళి నువ్వు అప్పుడే వద్దురా, మరి ప్లాస్టిక్ బాటిల్ అది వాడుతుంటే అవ్వదు. అయ్యా నాకు బొమ్మ కావాలి అంతే. He wants his some toy to play, but he doesn't see if you use a plastic it doesn't decompose in the soil. He just only see for a pattern, a lighter of glory is for a moment of pain, but moment of pleasure, a moment of pleasure kosam wait chestadu. He doesn't see something which is beyond there. Bubble from ninja chetrana vachadu bashko nunchi. మీ కాలేజే షాప్ అక్కడ లేదా మీరు ఉమ్మే దేర్ అక్కర్లేదు. సో
bipolar scenarios emerges anamata. So starting from bipolar to quadrilateral. So chodam first bipolar process anamata. Bipolar process ante perlo undi bipolar ante by two. So teacher to learner, learner to teacher. The first process. Second process ante ivani em cheptunna meeku vidani dengi nostayi dynamic. Okay na ట్రైపోలర్ అంటే టీచర్ ఉంటాడు లెర్నర్ ఉంటాడు ఈ ఇద్దరు కాకుండా ఇంకోటి ఉండే సిలబస్ అంటే ఏంటన్నా సో టీచింగ్ ప్రాసెస్ మీద ట్రైపోలర్ నెక్స్ట్ వచ్చేవాడు ఏంటంటే క్వాడ్రేటర్ ఏంటి ఓకే క్వాడ్రిపోలర్ లో ఏం లేదు టీచర్ ఉంటాడు ఇప్పుడులాగే లెర్నర్ ఉంటాడు ఇప్పుడులాగే కరికులం ఇందాక ట్రైపోలర్ లాగే కాకపోతే రెండు ఉండడు ఆడి పేరే అంటే ఐ నోడ్ ఉంటాయి అట్మాస్ఫియర్ ఐ అంబియన్స్ ఓకే సో అకార్డింగ్ టు దిస్ మోడర్న్ కాన్సెప్ట్ ఎడ్యుకేషన్ ఇస్ మోర్ ఆఫ్ ఎ ట్రైపోలర్ ప్రాసెస్ అన్నమాట ఓకే సో ఎక్కువ మనకి ఎన్రోల్మెంట్ లేదు గ్రౌండ్ లేదు ఓకే సో పీపుల్ టీచర్ ఇంకోటి పర్సనల్ లేదా కరికులం ఓకే సో దిస్ ఆర్ ద థింగ్స్ ఓకే సో టీచింగ్ ఇస్ కాంప్లెక్స్ అన్నమాట టీచింగ్ అనేది ఎందుకు కాంప్లెక్స్ అంటే టీచింగ్ అనేది డిఫరెంట్ సార్ట్ ఆఫ్ మెథడ్స్ ఉంటాయి ఓకే టెక్నిక్స్ ఉంటాయి మీడియా ఉంటుంది సో వీ కెన్ యూస్ ఎనీ ఆడియో ఆడియో థింగ్ ఆర్ ప్రింటెడ్ ప్రింటెడ్ మెటీరియల్ సో టీచింగ్ ఇస్ విజువలైజ్ చేంజ్ ఇన్ బిహేవియర్ సో చేంజ్ అంటే టెంటివ్లీ పర్మనెంట్ చేంజ్ కాగ్నిటివ్ అంటే నాలెడ్జ్ స్కిల్స్ దాన్ని సైకోమోటర్ అంటాం అండ్ యాటిట్యూడ్స్ యాటిట్యూడ్ అంటే ఎఫెక్టివ్నెస్ వాల్యూస్ ఆఫ్ ద లెర్నర్ ఇవన్నీ మార్చగలం అనమాట అండ్ ఆల్సో టీచర్ కెన్ బి డైరెక్టర్ లెక్చర్ యూస్ చేసుకోవచ్చు డెమోన్స్ట్రేషన్ చేసుకోవచ్చు ఓకే ఫేస్ ఇంటరాక్షన్ చేయొచ్చు ఫేస్ టు ఫేస్ ఇంటరాక్షన్ లేదంటే ఒక కాఫీ షాప్ తీసుకెళ్ళి మాట్లాడవచ్చు ఓకే అలా కాకుండా నెక్స్ట్ అంటే రోల్ ప్లే చేయొచ్చు ఇండైరెక్ట్ అంటే ఏంటంటే ఒక టీచింగ్ చేయొచ్చు మనం చిన్నప్పుడు చేసేవారు యాక్టివిటీ రోల్ ప్లే అసైన్మెంట్ ఇచ్చేయడం లేదంటే ఒక క్లాస్ వచ్చేవాళ్ళం క్వాలిటీ చేయడం ఓకే సో దేర్ నాట్ టీచ్ దే గివ్ ఇండైరెక్ట్ టీచింగ్ కాకుండా ఇండైరెక్ట్ టీచింగ్ అంటాం ఓకే అండ్ కమ్స్ ది టీచింగ్ ఏమి వెర్టికల్ ఆర్ ఓకే వెర్టికల్ అంటే వెర్టికల్ టీచింగ్ అంటే టీచర్ మే లీడ్ స్టూడెంట్స్ డీప్ ఇన్ టు టాపిక్ ఓకే అది వెర్టికల్ వెర్టికల్ అంటే క్రాస్ లో ఉంటుందా సిల్వర్ సి అంటే పెద్దగా ఉందా క్రాస్ అంటే డెప్త్ అనమాట డెప్త్ ఎక్కువ డెప్త్ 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 ఇవ్వదు డెప్త్ రావాలి ఓకే సో టీచర్ టీచర్ లెర్న్స్ హైయర్ ఆర్డర్ థింకింగ్ స్కిల్స్ లైక్ అనాలిసిస్ సింథసిస్ ఇవాల్యుయేషన్ క్రియేటివ్ ఎప్పుడైనా డెప్త్ అయ్యేటప్పుడు నీకు ఈ ఫోర్ కావాలి తెలుసా ఏ సెక్ ఏ సెక్ ఏ సెకండరీ స్కూల్ ఓకేనా ఏ అండి అనాలిసిస్ చేయాలి సి అంటే ఎస్ అంటే సింథసిస్ చేయాలి తర్వాత ఇవాల్యుయేషన్ ఫైనల్ క్రియేట్ చేయాలి సో కాంట్రవర్సీ కన్వర్స్లీ ఇన్ హారిజాంటల్ టీచింగ్ ఏంటంటే మోర్ ఏరియా స్ప్రెడ్డింగ్ ఓవర్ సెవెరల్ టాపిక్స్ ఇప్పుడు బెస్ట్ ఎగ్జాంపుల్ మన స్కూల్ అంతా ఏంటి హారిజాంటల్ ఏ బోర్డ్ అండ్ టాపిక్ వరుస ఎలా పెంచారు ఎలా పెంచారు ఎన్ని బుక్స్ అంటే ఎన్ని బుక్స్ వస్తాయి అదే ఒక ఒక టాపిక్ తీసుకున్నాం అంటే ఇలెవెన్ తీసుకున్నాం రెండు ఎన్ని బుక్లు ఉంటాయి కానీ ఎన్ని బుక్లు ఉంటాయి దట్స్ డిఫరెన్స్ అనమాట ఓకే సో లెట్స్ గో టు నెక్స్ట్ సో టీచింగ్ మేబీ ప్లాన్డ్ ఆర్ అన్ప్లాన్డ్ సో ఇప్పుడు ట్రెడిషనల్లీ టీచర్స్ ప్లాన్ ఫర్ ఇన్స్ట్రక్షన్ అనమాట సో కంటెంట్ అనాలిసిస్ టాస్క్ అనాలిసిస్ ఇవన్నీ ప్లాన్ అనమాట సో దెర్ కుడ్ బి ఆల్సో యాక్టివ్ లెర్నింగ్ అండ్ నో స్ట్రిక్ట్ ప్లానింగ్ అనమాట సో దాని మీద కూడా స్టూడెంట్ మెథడాలజీ అనేది మారుతుంది సో ఫైనల్ ఏంటంటే క్లోజ్లీ రిలేటెడ్ టు ఎడ్యుకేషన్ లెర్నింగ్ ఇన్స్ట్రక్షన్ అండ్ ట్రైనింగ్ ఓకే టీచింగ్ ఈస్ ద మెయిన్ రూల్ ఫర్ ఎడ్యుకేటివ్ పర్సన్ సో ఇంపార్టెంట్ కాన్సెప్ట్ రిలేటెడ్ టు టీచింగ్ సో టీచింగ్ అండ్ ట్రైనింగ్ అనేది చాలా ఇంపార్టెంట్ అనమాట టీచింగ్ అనేది ఏం చేస్తుంది అంటే డీల్స్ విత్ ది థియోలాజికల్ ఆస్పెక్ట్స్ మనకు తెలుసు కదా థియరటికల్ ఆస్పెక్ట్స్ అండ్ ట్రైనింగ్ ఇస్ ది ప్రాక్టికల్ అనాలిసిస్ అప్లికేషన్ ఓకే గుర్తించు బాగా టీచింగ్కి ట్రైనింగ్ కాదా టీచింగ్ అంటే థియరటికల్ ట్రైనింగ్ అంటే ప్రాక్టికల్ నువ్వు ప్రాక్టికల్ అంటే నువ్వు ల్యాబ్కి వెళ్ళావు అనుకో ఏమొస్తుంది ప్రాక్టికల్ అనేది వస్తుంది ట్రైనింగ్ అవుతుంది అదే క్లాసులు అంటే థియరటికల్ అంతే బస్ అయిపోయింది సో టీచింగ్ సీక్స్ టు ఇంపార్ట్ న్యూ నాలెడ్జ్ కొత్త నాలెడ్జ్ బిల్డప్ చేస్తాను అనమాట అదే ట్రైనింగ్ అంటే నీకు వచ్చిందనే కొంచెం ఎన్హాన్స్ చేస్తుంది లోపలికి నాలెడ్జ్ బిల్డప్ చేస్తుంది సో వన్ ఆఫ్ ద టీచింగ్ గోల్స్ ఇస్ టు ఎన్రిచ్ ద మైండ్ ఏదైతే హ్యాబిట్స్ పర్ఫార్మెన్స్ చేస్తాం సో అదర్
a difference is formed between thought and action. So indoctrination is very important concept. Anamata indoctrination ante term anadi highest order of teaching anamata. ఇప్పుడు డాక్టర్స్ ఉన్నాయా? డాక్టర్స్ డాక్టర్ ఉంది, డాక్టర్ ఆఫ్ ఫెయిత్, డాక్టర్ ఆఫ్ బోల్డ్నెస్, డాక్టర్ బాప్టిజం. ఓకే, డాక్టర్స్ అయ్యా, ఇది హైయెస్ట్ లెవెల్ ఆఫ్ టీచింగ్ అన్నమాట. ఇండాక్టినేషన్ అంటే బిలీఫ్స్ ని, ఐడియాస్ ని ఆర్ ఇంప్రెస్ అపాన్ అదర్స్ కెన్ బి ఇంక్లూడ్ ఇన్ టీచింగ్. సో టీచింగ్ కెన్ బి డన్ వితౌట్ ఇండాక్టినేషన్, బట్ నో ఇండాక్టినేషన్ ఇస్ పాసిబుల్ వితౌట్ టీచింగ్. దేన్ కావాల్సిన టీచింగ్. సో ఓకే, because we had completed some of the let's go with the intellectual activity. Just for the intellectual activity, what intellectual activity ante peru unde intellectual. Okay, it is not merely talking or expressing one's ideas, whereas it requires conscious and continuous organization of learning activities. So intellectual activities ani learning activities kavalam anta. So idea has to evolve a suitable plan of action to achieve energy chesukovalanike desired changes in the behavior of a group of learners in teaching anamata. So teacher is a science as well as art. Ikkada chusthunnaru gurtundi mana objective idade. So objective, so teacher anedi vadu profession entante systematic body of knowledge anamata. So which has derived from social, psychological, historical, political and non-religious. Okay, it also includes religious in the scripture. Teaching techniques are systematic. It is different steps of the following by easy communication, also the on basis of essential for science. So basically adhu kada science art kuda kalustundi ani cheppadaniki. Okay, ippudu gurtante enti science chusu ippudu chudandi art. Art ante teaching is an art as well as అసలు ఎందుకంటే డైనమిక్ ఎన్విరాన్మెంట్ లోనే మనకు కావాల్సింది ఏంటంటే ఒక హోలిస్టిక్ వ్యూ, ఒక ఇండివిజువల్ అప్రోచ్, ఒక డిస్క్రిప్షన్ చూడాలి. చూడాలంటే మనకి ఆర్ట్ కావాలి. ఓకే, సో ఏంటంటే సెల్ఫ్ ఆర్గనైజేషన్. సో సెల్ఫ్ ఆర్గనైజేషన్ ఏంటంటే ఆర్గనైజ్ అయిపోతుంది. సో డిఫరెంట్ మెకానిజం ఉంటుంది. సో సెల్ఫ్ సోషల్ సర్వీస్, మన స్కూల్లో మనం ఇన్ఫ్లుయెన్స్ యూజ్ చేస్తాం, బోర్డు చేస్తాం కదా. తర్వాత హై డిగ్రీ ఆఫ్ అటల్మీ. అటల్మీ ఇప్పుడు నువ్వు టీచింగ్ చేస్తావంటే నేను మించిన రెండు అంటే వాట్ యూ సేస్ ఫైనల్ రైట్. సో right from the curriculum development, planning activities of the year, and also okay, so identification instructional objectives gaane, deciding upon the method of teaching gaane, media gaane, evaluation of criteria gaane, techniques gaane, even sir vaadiki academy anamata. So teaching as a professional matter and BD BEd gaane teaching as to prove the offer the qualification analysis. So let's go to the next. So idenante yeah in a talk so cheptanu kada. So we'll be talking. So objects of teaching. Okay, objects of teaching. Teaching objects, main objects are a result of instruction. So this is a process of instruction itself. A good objective should be specific goal and outcome based. No outcome based goal and objective only. So outcome only. Short also absence only. Output only. Output only. So there should be indicator of the end of the instruction. Okay. So two main reasons are main reason are one is classifying instruction objectives, sorry, okay, no bloom based ingote gagne and the bridges. Okay, what is bloom? In a bloom taxon is supposed to be bloom taxon is cheptanu gagne cheptanu gagne cheptanu ee chapter lo gagne cheptanu bloom ante chusanaga bloom ante bloom classification of. Alright, bloom classification. Bloom toxin ye number laga adu bloom classification teaching instruction objects. So several classification instruction objects is fall under the following three categories. First thing ante three categories ane bloom lo ee bloom ane bloom lo ee bloom ane objects lo ee bloom objects ane oka bloom ko kode gagan bridges. Okay, bloom first lo bloom muka undunna bloom first thing ante cognitive cognitive. Okay, cognitive ante three development lo intellectual capability development ante intellectual capability ante thinking ante knowledge ante knowledge ante core learning domain ante danne ante aspect of the psycho motor ante. Okay, thinking knowledge core learning and the rest aspect psycho motor aspect in the core learning domain thinking knowledge in the intellectual capability. Okay, so require at least some cognitive components. Okay, 6 levels. Okay,
చెప్పను ఫాస్ట్ గా చెప్పను అన్న చెప్తలే బా నాలెడ్జ్ చెప్పను 1 2 3 గో చెప్పను నాలెడ్జ్ కాంప్రిహెన్షన్ అప్లికేషన్ అనాలసిస్ ఓకే ఫస్ట్ నాలెడ్జ్ ఏంటరా రికాలింగ్ ఇన్ఫర్మేషన్ కాంప్రిహెన్షన్ ఏంటరా వీడియో క్లాస్టింగ్ ఏంటరా కాంప్రిహెన్షన్ మీద ఒక పదం ఏంటి కాంప్రిహెన్షన్ క్వశ్చన్ basically about compiling anamata sense edukku idu chemical engineer oka commerce vidyarthi cheppadra ante question past to make it good chinna past kada vaadi kalisam undu next final vachinde evaluation depending on exam lo judgement other materials okay so indulo ne blue mein ki padanta or anderson common student of blue blue to student anadu and david rearranging the levels as following so e levels illa and it has to be remembering okay recall retrieve recall previous learned information and munduna mundugare lesuna information ni recall chestunadu dani memory anto understanding ante edra అండర్స్టాండింగ్ అంటే ఏంట్రా అండర్స్టాండింగ్ అంటే ఒక పదార్థాన్ని చూసినప్పుడు దాని ఇంటర్పోలేషన్ దాని ఇంటర్ప్రిటేషన్ దాని ఇన్స్ట్రక్షన్ చూసి దాన్ని కింద నుంచి పైకి పై నుంచి కిందకి నేర్చుకునే అండర్స్టాండింగ్ అంటే అప్లై అంటే ఏంట్రా అండర్స్టాండింగ్ అప్లై చేద్దాంరా tolerance cooperation philosophy similar things
So effectively you know about the domain. Domain second is first is cognitive domain. Second is affective domain. Third is psychomotor domain. Okay. So affective domain is affective pair on the love, sympathy, tolerance, cooperation, fellow feeling, similar things. So the term affects has a literal meaning. Feeling. Third is
manipulation. Natural imitation, manipulation, precision, articulation, naturalization. M pair is just one. M pair. Okay? M pair. M pair. M pair. Yes, sir. M pair. I see them. Okay, I see them. So I get it. Intellectual?
ఎవ్రీథింగ్ గుడ్ నేషనల్ గోల్స్ కి ఇంప్లిమెంట్ అయ్యేది ఎయిమ్స్ ఆఫ్ ఎడ్యుకేషన్ లోనే ఆబ్జెక్టివ్స్ ఆఫ్ కంటెంట్ లోనే అది ఒక్కొక్క బిహేవియర్ లోని కరెక్ట్ Thank you.
సోషల్ మీడియా వేరే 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 సోషల
Intelligence, speech, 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 speech,
Okay.
Massive online, open online, open online, open online,
and also having link products. So next to come in the same one. So ICT is a plan and a portal. Psychological environment, social environment, physical environment, unconscious, psychological environment, mind related, social environment, physical environment,
మోటివేటెడ్ క్లైమేట్ ఫీచర్ చెల్లి ప్రాసెస్ అనేది
of the joint and pre-readiness, learning and the experience learning. Teaching factors are first quality system. Plan the association on the airport. So, yeah, basically you have the immediate access to the accessibility teaching. Even the things in NCRT and data. NCRT and data. Okay.
quality assessment में नवंबर 28